ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑުމެން މިއަދު މި ބައްދަލުކޮށްލީ ވިލާ ކޮލެޖުގެ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ އިންޓޭކުގަ ފެށުމަށް ހަމަޖެހިފައިވާ ކޯސްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލުމަށް. ވިލާ ކޮލެޖުގެ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ އިންޓޭކުގަ އަޅުގަނޑުމެން ތަފާތު އެތައް ދާއިރާއަކުން 88 ކޯހެއް އެބަ ހުޅުވާލަން. މި ދާއިރާތަކުގެ ތެރޭގަ އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، ކޮމްޕިއުޓަރ ސައިންސް، ޓީޗިން، އެޑިއުކޭޝަން، ޝަރީއާ އެންޑް ލޯ، އިސްލާމް، ޓޫރިޒަމް، ހޮސްޕިޓާލިޓީ، ބިޒްނަސް މެނޭޖްމަންޓް، އިކޮނޮމިކްސް، އެކައުންޓިން އެންޑް ފައިނޭންސް، ބޭންކިން އެންޑް ފައިނޭންސް، މާކެޓިން، ހިއުމަން ރިސޯސަސް، އިންޖިނިއަރިން، ރީސާޗް، ނާސިން، ސައިކޮލޮޖީ، ޕަބްލިކް ހެލްތް، ފާމަސީ އަދި މެރިން ސްޓަޑީޒްގެ ދާއިރާތައް ހިމެނޭ. މި އިންޓޭކުގަ އަޅުގަނޑުމެން މާސްޓަރސް ފެންވަރުގެ 14 ކޯހަކާ، ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ ސެޓިފިކެޓް ލެވެލްގެ ފަސް ކޯހަކާ، އަދި އަންޑަގްރެޖުއޭޓް ޑިގްރީ ފެންވަރުގެ 28 ކޯހަކާ، ޑިޕްލޮމާ ފެންވަރުގެ 15 ކޯހަކާ، ފައުންޑޭޝަން ފެންވަރުގެ 14 ކޯހެއް އަދި ސެޓިފިކެޓް ތިނެއްގެ 11 ކޯހެއް އަޅުގަނޑުމެން މީގެ ތެރޭގަ ހިމަނާލަން އެބަ. މީގެ އިތުރުން ވިލާ ކޮލެޖުން މިހާރުވެސް ކުރިޔަށް ގެންދާ އޭސީސީއޭގެ ނޮލެޖް ލެވެލް، ސްކިލްސް ލެވެލް އަދި ޕްރޮފެޝަނަލް ލެވެލްގެ ޕްރޮގްރާމްތައް ވެސް އަޅުގަނޑުމެން ހަމަ މި ޖެނުއަރީ އިންޓޭކުގަ ހުޅުވާލަން. މި ކޯސްތަކުގެ ތެރޭގަ އަދި އަޅުގަނޑު ދެންމެ މި ދެންނެވި ކޯސްތަކުގެ ތެރޭގަ ހިމެނޭނެ ވިލާ ކޮލެޖުގެ އަމިއްލަ ކޯސްތަކާ، އަޅުގަނޑު ކުރިން ދެންނެވިހެން ޕްރޮފެޝަނަލް ބޮޑީސްތަކުގެ ކޯސްތަކާ އަދި އަޅުގަނޑުމެން މިހާރު އެބަޔަކާ އެއްކޮށް މަސައްކަތް ކުރަމުން މިގެންދާ ޔުނިވަރސިޓީ އޮފް ދަ ވެސްޓް އޮފް އިންގްލޭންޑުގެ މާސްޓަރސް އަދި ޑިގްރީގެ ކޯސްތައް ވެސް. އެނގިވަޑައިގަންނަވާ ފަދައިން ޔުނިވަރސިޓީ އޮފް ދަ ވެސްޓް އޮފް އިންގްލޭންޑަކީ ޔޫކޭގެ މަޝްހޫރު ޔުނިވަރސިޓީއެއް. މިހާރު ގާޑިއަން ލީގްގެ ޓޭބަލްގަ ޔޫކޭގެ 21 ވަނަ ރޭންކުގަ ހިމެނޭ ވަރަށް ރަނގަޅު ޓޭފް ގޯލްޑް ސްޓޭޓަސްގެ ޔުނިވަރސިޓީއެއް. ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެންގެ ކެމްޕަސްތަކުގަ ވެސް ކުރިއަށް ދާނެ. އަދި އޭގެ އިތުރުން މީގެ ތެރެއިން އަޅުގަނޑުމެންގެ ވިލާ ކޮލެޖުގެ ހުރިހާ ޕްރޮގްރާމެއް އޮންލައިންކޮށް ވެސް ކުރިއަށް ގެންދެވޭ. އަޅުގަނޑުމެން މިއަދު މި ހުޅުވާލާ ކޯސްތަކަށް އެޕްލައި ކުރުމުގެ ޑެޑްލައިނަކީ 19 ޑިސެމްބަރު 2020. އެހެންވެ، އޭގެ ކުރިން ހުރިހާ ބޭފުޅުން ވެސް އެޕްލައި ކުރުމަކީ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން ވިލާ ކޮލެޖުން މިހާރު ކުރިއަށް މި ގެންދާ ޕްރޮގްރާމްތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް ފަސޭހަކަމާއެކު ފައިސާ ދެއްކޭނެ ގޮތް އަޅުގަނޑުމެން ހަމަޖައްސާދީފަ ވާނެ. އަދި ސަރުކާރުގެ ހިލޭ ކިޔަވާ ޑިގްރީ ޕްރޮގްރާމް، ޑިގްރީ ސްކީމްގެ ދަށުން ކިޔެވުމަށްވެސް އަޅުގަނޑުމެންނަށް މަގުފަހި ކޮށްދެވޭނެ. ދަރިވަރުން ފައިސާ ދެއްކުމަށް ހަމަޖެހިފަ މިވަނީ އިންސްޓޯލްމަންޓްތަކަށް ބަހާލައިގެން ކޮންމެ މަހަކުވެސް ފައިސާ ދައްކަމުން ގޮއްސަ މުޅި ޕްރޮގްރާމުގެ ފީ ހަމަކުރާ ގޮތަށް. ދެން އަޅުގަނޑު މިއަދު މި އެނައުންސްމަންޓް، އިންޓޭކް އެނައުންސްމަންޓުގަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަޖެހިފަ މި ގޮތުން އަޅުގަނޑުގެ މި އިންޓްރޮޑަކްޝަނަށް ފަހު އަޅުގަނޑުމެންގެ ރެކްޓަރ ޑޮކްޓަރ އަޙްމަދު އަންވަރު އެއްޗެކޭ ވިދާޅުވާނެ. އޭގެ ފަހުގަ އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ވައިސް ރެކްޓަރ، އެކަޑެމިކްސް އެންޑް ސްޓޫޑެންޓްސް ޑޮކްޓަރ އަބްދުލް ސޯދިގް އެއްޗެއް ވިދާޅުވާނެ. އޭގެ ފަހުގަ އަޅުގަނޑުމެން މިފަހަރު މި އިޢުލާން ކުރާ އަދި މިހާރުވެސް ކުރިޔަށް ގެންދާ ޕްރޮގްރާމްތައް ހިމެނޭ ފެކަލްޓީސްތަކުގެ ޑީންސުން އަދި ޑައިރެކްޓަރސް މި ޕްރޮގްރާމްތަކާ ގުޅޭ ގޮތުން މިހާތަނަށް އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ދަރިވަރުންގެ ފަރާތުން ނޫނީ ވިލާ ކޮލެޖަށް ޖޮއިން ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ފޭސްބުކަށް ލިބިފަ ހުރި ސުވާލުތަކަށް ޖަވާބު ދެއްވަން. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ މި ފުރުސަތު އަރުވަނީ އަޅުގަނޑުމެންގެ ރެކްޓަރ ޑޮކްޓަރ އަޙްމަދު އަންވަރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين، سيدنا محمد وآله وصحبه أجمعين. ޝުކުރިއްޔާ ޑޮކްޓަރ ޢަލީ ނަޖީބް، ވައިސް ރެކްޓަރ. އަދި އަޅުގަނޑުމެން މިއަދު މި ހުޅުވާލެވުނީ، އަޅުގަނޑުމެންނަށް މި ހުޅުވާލެވުނީ، ދެންމެ ޑޮކްޓަރ ޢަލީ ނަޖީބް އިޢުލާން ކުރެއްވި އަޅުގަނޑުމެން މި އަންނަ އަހަރުގެ 2021 ވަނަ އަހަރުގެ އިންޓޭކް ހުޅުވުނު ވާހަކަ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން 2020 އަޅުގަނޑުމެންނާ އެކު މި ދަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ހިތްދަތި ދުވަސްތަކަކާ އެކީގަ. އެއީ ދިވެހިރާއްޖެއަށާ އަދި މުޅި ސްރީލަންކާއަށާ އަދި މުޅި ދުނިޔޭގެ ހުރިހާ ވަރަށް އެތައް ގައުމަކަށް ކޮވިޑް ރޯގާގެ ބަލި ފެތުރެމުން އައި ދުވަސްވަރެއްގަ. އެކަމުގެ ހިތްދަތިކަމުގަ އަޅުގަނޑުމެން 2000 ވަނަ އަހަރު، މި 2020 ވަނަ އަހަރު އަޅުގަނޑު ހޭދަކުރަމުން މިދަނީ. އެހެން ނަމަވެސް، ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، 2020 ވަނަ އަހަރު، މި އަހަރު ވެސް، މި ރޯގާގެ ތެރޭގަ ވެސް، ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން ކިޔެވުމުގެ ޝައުގުވެރިކަން ބަހައްޓައިގެން ކުރިއަށް މަތީ ތަޢުލީމަށް ކިޔަވަމުން އެބަ ގެންދޭ. މިކަމަށްޓަކާ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވިލާ ކޮލެޖުން ވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ވިލާ ކޮލެޖުންނޭ މިދެންނެވީ ވިލާ ކޮލެޖުގެ އެކަޑަމިކް ސްޓާފުން ޚާއްޞަކޮށް، އަދި އެޑްމިން ސްޓާފުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވައިގެން އަޅުގަނޑުމެންނަށް ވިލާ ކޮލެޖަށް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މި ކޮވިޑް ރޯގާ، ކޮވިޑް 19ގެ ރޯގާ ރާއްޖޭގަ އޮތް އިރުވެސް، ދިވެހިރާއްޖޭގެ ކިޔަވާ ކުދިންނަށް އެއް އަހަރު ގެއްލިގެން ދިޔަ ނުދިނުމަށްޓަކާ، ކުދިންގެ އުމުރުން މި ތަޢުލީމީ ގޮތުން އެއް އަހަރު ގެއްލިގެން ދިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފި. މަސައްކަތް ކުރި ގޮތް މި ދެންނެވީ އަޅުގަނޑުމެންގެ ހުރިހާ އެކަޑަމިކް ސްޓާފުންނާ އަދި އެހެނިހެން އިދާރީ ސްޓާފުންނާ އަދި އިސްކޮށް އުޅުއްވާ ހުރިހާ ބޭފުޅުންނާ ކޯޑިނޭޓް ކުރައްވާ ބޭފުޅުންނާ މި ހުރިހާ ބޭބޭފުޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވައިގެން އަޅުގަނޑުމެން މި ވަނީ މި ކުދިންނަށް އަހަރެއް، ކުދިންގެ އުމުރުން އަހަރެއް ގެއްލިގެން ދިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވިލާ ކޮލެޖަށް ވެވުނުހާ މަސައްކަތެއް، ކުރެވުނުހާ މަސައްކަތެއް ކުރަމުން މި ގެންދަނީ. އެގޮތުން ވަރަށް ރަނގަޅު އަޅުގަނޑުމެންގެ އިންޓޭކްތަކުގަ ވެސް ހަމަ އެކަށީގެންވާ އަދަދަކަށް، ވަރަށް ރަނގަޅު އަދަދަކަށް ކުދިން ބައިވެރިވަމުން ދަނީ. އެންމެ ފަހުން މި އަޅުގަނޑުމެން މި އިޢުލާނުކޮށްގެން ކުދިން ނަގައިގެން މިދިޔައީ މި ހިނގަމުންދާ، މި ހިނގާ ސެމެސްޓާ އެއީ ސެޕްޓެމްބަރު ސެމެސްޓާ، މި ސެމެސްޓާ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އުފާވާ އަދަދަކަށް ގިނަ އަދަދެއްގެ ކުދިން ބައިވެރިވަމުންދޭ. އޭގެ މާނަޔަކީ ދިވެހިން، ދިވެހި ޒުވާނުން ކިޔަވާ ބޭފުޅުން، މަތީ ތަޢުލީމަށް ކިޔަވާ ބޭފުޅުން އަދި ދޫކޮށެއް ނުލޭ، ހިތްވަރު އެބަ ކުރޭ. އިނގޭތޯ، މާޔޫސް ވެގެނެއް ނުދޭ، ހިތްވަރު ކުރޭ. ހުރި ލިބެން ހުރި ފުރުސަތުތަކުގެ ބޭނުން ކުރަމުން އެބަ ގެންދޭ. ޝައްކެއް ނެތް، މި ދުވަސްވަރަކީ ރާއްޖޭން ބޭރަށް ތަޢުލީމަށް، މަތީ ތަޢުލީމަށް ދިޔުމަށް އެހާ ފަސޭހަ ދުވަސްވަރެއް ނޫން، ދަތި ދުވަސްވަރެއް. އެހެންވީމަ މި ދުވަސްވަރަކީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މަތީ ތަޢުލީމުގެ ފުރުސަތު ފުޅާކޮށް، މި ތަނަވަސް ކުރަމުން ދާންޖެހޭ ދުވަސްވަރެއް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ވިލާ ކޮލެޖުން މި މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވީމަ މި ދެންމެ ވިދާޅުވިހެން މި ތިބޭފުޅުން މި ޖަނަވަރީ 2001 ވަނަ އަހަރު، 2021 ވަނަ އަހަރުގެ ޖަނަވަރީ މި އިންޓޭކަށް އަޅުގަނޑުމެން ވިލާ ކޮލެޖުން ހުޅުވާލާފަ ހުރި ޕްރޮގްރާމްތައް އަދި މިއަދު އިޢުލާން ނުކުރާ ޕްރޮގްރާމްތައް ވެސް ހުރެދާނެ. އެހެން އެކަން ބައްލަވައްޗޭ އަނެއްކާ. މިއަދު ފަހަރެއްގަ އިޢުލާން ނުކޮށް ހުރި ކަންކަން ވެސް އާ ހިތްވަރަކާއެކު އިޢުލާން ކުރަން ޖެހޭ އެއްޗެހިތަކެއް ހުރެދާނެ. އެހެންވީމަ އެ ކަންކަމަށް ވެސް ބައްލަވާ ކޮން ކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ، ކޮން ޕްރޮގްރާމްތަކެއްތޯ ވިލާ ކޮލެޖުން މި ހުށަހަޅަމުން މި ގެންދަނީ، ތަޢާރަފް ކުރަމުން މި ގެންދަނީ. އެ ބައްލަވައިގެން ތިބޭފުޅުން ކުރިއަށް ވަޑައިގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މި އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވިލާ ކޮލެޖުން ތިޔަކުދީންނަށްޓަކާ ހަމަ އަޅުގަނޑުމެން މި ތިބީ ހަމަ މި ހިތްވަރާއެކު މަސައްކަތް ކުރުމަށް. ތިޔަކުދީން ވެސް އަޅުގަނޑުމެންނާއެކު ކުރިއަށް ދިޔުމަށް، ދިޔުން އެއީ އަޅުގަނޑުމެން އެދޭ އެދުމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ރެކްޓަރގެ ވާހަކަފުޅަށް އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވަނީ ހަމައެކަނި ދެތިން ޕޮއިންޓެއް. އެއީ އަޅުގަނޑުމެން ކީއްވެގެންތޯ ވިލާ ކޮލެޖް ދަރިވަރުން ކިޔެވުމަށް ހޮއްވަވަންވީ. އާދެ، ތަފާތު ސަބަބުތަކާ ހުރެ ވިލާ ކޮލެޖަކީ ހަމަ މަތީ ތަޢުލީމު އުނގަންނައިދޭ ތަނަކަށް ވެފަ، ވިލާ ކޮލެޖުގަ އަބަދުވެސް މި ބަލަނީ ފެންވަރު ރަނގަޅު ޕްރޮގްރާމްސްތަކެއް ހިންގުން. އަދި އެ ފުރުސަތުތައް އާއްމުކޮށް އެންމެންނަށް ހުޅުވާލަދިނުން. މަތީ ފެންވަރޭ އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެން މި ގެންނަނީ ޔޫވީ ޕްރޮގްރާމްސް، ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލޭންޑްގެ ޕްރޮގްރާމްސްތަކާ އަޅުގަނޑު ރާއްޖޭގެ ލޯކަލް އެކްރެޑިޓޭޝަން ބޮޑީން ފާސްކޮށްފަ ހުރި ޕްރޮގްރާމްގެ އިތުރަށް ބޭރުގެ ގިނަ ޔުނިވަރސިޓީސްތަކުންނާ ކޮލިޓީ އެޝުއަރެންސް އެޖެންސީތަކުން ފާސްކުރެވިފައިވާ ޕްރޮގްރާމްސްތަކެއް، އެމީހުންގެ އެޕްރޫވަލް ލިބިފައިވާ ޕްރޮގްރާމްސްތަކެއް. އެގޮތުން މި ޕްރޮގްރާމްތައް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ތިބެގެން ހުރިހާ ކުދިންނަށް ކިޔެވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން މި ހުޅުވާލަދިނީ ވިލާ ކޮލެޖުގަ. ތަފާތު އެޕްރޯޗުގަ ވެސް ކިޔެވުމުގެ ފުރުސަތު މިހާރު ވަނީ ހުޅުވާލެވިފަ. އެއީ އޮންލައިން މޯޑްނާ ފްލެކްސިބަލް ކޮށް މި ކިޔަވާދެވޭ އެޕްރޯޗްތަކަކީ ނުވަތަ މޯޑް އޮފް ޑެލިވަރީ އަޅުގަނޑުމެން މިވަނީ ހަމަޖެހިފަ ވިލާ ކޮލެޖުގަ ކިޔަވާދިނުމަށްޓަކާ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ވިލާ ކޮލެޖް ތިބޭފުޅުން ހޮއްވަވަން ޖެހޭ، ކިޔެވުމަށް ހޮއްވަވަން ޖެހޭ އަނެއް ސަބަބަކީ އަޅުގަނޑުމެން މި ވިލާ ކޮލެޖުގެ ހުރިހާ ޕްރޮގްރާމްސްތަކެއް ވެސް ހެދިފަ މިވަނީ މަތީ ފެންވަރުގެ ހުނަރުތައް ލިބެވޭ ގޮތަށް. އެއީ ގްލޯބަލް ސިޓިޒަންއަކަށް ބޭނުންވާނެ ހުނަރުތައް ކުދިންނަށް ލިއްބައިދިނުމަށްޓަކައި. ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ރެކްޓަރ ޑޮކްޓަރ އަޙްމަދު އަންވަރު އަދި ޑެޕިއުޓީ ވައިސް ރެކްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ ޞާދިޤް. އަދި ދެން އަޅުން މި ޖެހިލަނީ އަޅުންމެން އިންޓޭކް އިއުލާނު ކުރުމުން ހަމަ ސޯޝަލް މީޑިއާގަ ހާއްސަކޮށް ފޭސްބުކްގަ އިޝްތިހާރު ކުރުމުން އަޅުންމެންނަށް ލިބިފަ ހުރި ބައެއް ކުއަރީސްތަކަށް އަދި ބައެއް ސުވާލުތަކަށް. އަޅުން މި ސުވާލުތައް ދަންނަވާލާނީ މިކަމާ ގުޅޭ ފެކަލްޓީސްތަކުގެ ޑީނުންނަށް. އެގޮތުން އަޅުން ފުރަތަމަ މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ބިޒްނަސް މެނޭޖްމަންޓަށް. ފެކަލްޓީ އޮފް ބިޒްނަސް މެނޭޖްމަންޓުގެ ފަރާތުން މި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ވަޑައިގެން މިންނެވީ ފެކަލްޓީގެ ޑީން ޢަބްދުﷲ ނާފިޒް. އަދި ފެކަލްޓީ އޮފް ބިޒްނަސް މެނޭޖްމަންޓަށް އަޅުން މި ދަންނަވާލާ ސުވާލުތަކަކީ، ފުރަތަމަ ސުވާލަކީ، ފެކަލްޓީ އޮފް ބިޒްނަސް މެނޭޖްމަންޓުން 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު ފެށުމަށް ހަމަޖެހިފައިވާ އާ ކޯސްތަކަކީ ކޮބައިތޯ؟ އަދި އޭސީސީއޭ ކުދިންނަށް އަމާޒުކޮށްގެން ބައެއް ޔުނިވަރސިޓީސްތަކުން މިހާރުވެސް އޮފަރކުރާ އޮކްސްފޯޑް ބްރޫކްސް ޔުނިވަރސިޓީގެ ޕްރޮގްރާމް އޭސީސީއޭ ކުދިންނަށް ޖެނުއަރީ އިންޓޭކުގަ ފެކަލްޓީ އޮފް ބިޒްނަސް މެނޭޖްމަންޓުން އޮފަރކުރާނެތޯ؟ ތިންވަނަ ސުވާލަކީ، އޭސީސީއޭ އޮންލައިންކޮށް އޮފަރކުރާނެތޯ؟ އަދި އެންމެ ފަހު ސުވާލަކީ، ވިލާ ކޮލެޖުގެ ފެކަލްޓީ އޮފް ބިޒްނަސް މެނޭޖްމަންޓުގަ ކިޔަވާ ދަރިވަރުންނަށް އެޑްއޯންސްގެ ގޮތުގަ އިތުރަށް އެ ވެލިއުސް އެޑްކޮށްދޭ ޕްރޮގްރާމްސްތަކުގެ ތެރޭގަ ނޫނީ ކަންތައްތަކުގެ ތެރޭގަ ފެކަލްޓީ އޮފް ބިޒްނަސް މެނޭޖްމަންޓުން 2021 ވަނަ އަހަރުގެ ޖެނުއަރީން ފެށިގެން ގެންދާނީ ކޮން ކަންތައްތަކެއްތޯ؟ އާދެ، ނާފިޒް. ޝުކުރިއްޔާ، ޑޮކްޓަރ ޢަލީ ނަޖީބް، ވިލާ ކޮލެޖުގެ ވައިސް ރެކްޓަރ. އަޅުގަނޑު ދެންމެ ތި ހުށަހެޅުއްވި ސުވާލުތަކަށް ވަރަށް ކުރުކޮށް ޖަވާބު އެރުވޭތޯ ބަލާނަން އިނގޭތޯ. އެންމެ ފުރަތަމަ ސުވާލަކަށް މިއޮތީ ވިލާ ކޮލެޖުން 2021 ވަނަ އަހަރު ޖެނުއަރީ އިންޓޭކުގަ މި އަލަށް ހުށަހަޅާނީ މި ކޮން ކޯސްތަކެއްތޯ. އަޅުގަނޑު އޭތެރެއިން ފާހަގަކޮށްލަން ބޭނުން މާސްޓަރ އޮފް އާޓްސް އިން ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް. އެއީ ވަރަށް ފަހުން އަޅުގަނޑުމެން މި ތައްޔާރުކުރި ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން އިންޑަސްޓްރީގެ ބޭފުޅުންނާ ވަރަށް ބޮޑަށް ފުޅާ ދާއިރާގެ މަޝްވަރާ ކުރުމަށްފަހު، އެންމެ ފަހުގެ ރިސާޗް ހިމަނައިގެން، އަޅުގަނޑުމެންގެ މާކެޓަށް ބޭނުންވާ ކަރިކިއުލަމް މި ދެންނެވީ އެކި ބައިތައް ހިމަނައިގެން އަޅުގަނޑުމެން ފަރުމާކޮށްފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ، މި ޕްރޮގްރާމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ދާއިރާއިން ސްޕެޝަލައިޒްވާން ބޭނުންވާ ބޭފުޅުންނަށް އަދި އެ ނޫން ދާއިރާތަކުން ވެސް ފުރަތަމަ ޑިގްރީ ހާސިލް ކުރައްވާ ތިބި ބޭފުޅުންނަށް ވަރަށް މުހިންމު ޕްރޮގްރާމެއް. އަޅުގަނޑު ޕްރޮގްރާމް އަމާޒުކޮށްފަ ވަނީ، ކުރިން ވެސް ދެންނެވިހެން ފަހުގެ ކަރިކިއުލަމް ހިމަނައިގެން، މި ދެންނެވި ކަރިކިއުލަމް ބައިތައް ހިމަނައިގެން، އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެޗްއާރް އެނަލިޓިކްސް ކަހަލަ މޮޑިއުލްތައް. މީގެ ބޭނުމަކީ މި ޕްރޮގްރާމް ފުރިހަމަ ކުރައްވާ ބޭފުޅުންނަށް ސީއައިޕީޑީ އެކްރެޑިޓޭޝަން ހޯދަން ވެސް މި ދެންނެވީ މަގުފަހި ކުރުން. އެއީ އެއް ޕްރޮގްރާމެއް. ދެން މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވިލާ ކޮލެޖުގެ ބިޒްނަސް ފެކަލްޓީގެ އަޅުގަނޑުމެން ޔުނިވަރސިޓީ އޮފް ދަ ވެސްޓް އޮފް އިންގްލެންޑްގެ ޕްރޮގްރާމްގެ އިތުރުން އަޅުގަނޑު އަމިއްލަ ޕްރޮގްރާމްސްތައް ވެސް އެބަ ހިންގަން. އޭގެ އިތުރުން އަޅުގަނޑުމެން ބެޗްލަރ އޮފް ސައިންސް އިން އެކައުންޓިން އެންޑް ފައިނޭންސް އަދި އޭގެ އިތުރުން ބިޒްނަސް މެނޭޖްމަންޓް ވިތް މާކެޓިން 2021 ވަނަ އަހަރު އަޅުގަނޑުމެން އޮފާ ކުރާނަން. މި ދެ ޕްރޮގްރާމަކީ ވެސް ހަމަ ފުލްކޮށް އޮންލައިންކޮށް އަޅުގަނޑުމެން މި އޮފާ ކުރާނެ ދެ ޕްރޮގްރާމް. ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑަށް ލިބިފަ މިއޮތީ އޮކްސްފޯޑް ބްރޫކްސް ޕްރޮގްރާމް އޭސީސީއޭ ކުދިންނަށް މި އޮފާ ކުރާނެތޯ ޖެނުއަރީ ސެމެސްޓާގަ، ޖެނުއަރީ އިންޓޭކްގަ. އޭގެ ޖަވާބަކީ އަޅުގަނޑުމެން އެކަން މި އެ ޕްރޮގްރާމް އޭސީސީއޭ ހަދާ ކުދިންނަށް އޮފާ ކުރާނަމޭ. އެނގިވަޑައިގަންނަވާ ފަދައިން އޭސީސީއޭގެ މި ނޮލެޖް ލެވެލް އަދި ސްކިލްސް ލެވެލް ފުރިހަމަ ކުރުމަށްފަހު، މި ކުދިންނަށް ފުރަތަމަ ޑިގްރީއެއް ހާސިލް ކުރުމަށް މި އޮކްސްފޯޑް ބްރޫކްސް ޔުނިވަރސިޓީގެ ބެޗްލަރ އޮފް ސައިންސް އިން އެޕްލައިޑް އެކައުންޓިން މި ސްކީމުގެ ދަށުން ކުދިންނަށް މި ޕްރޮގްރާމް ފުރިހަމަ ކުރުމަށް ފުރުސަތު ލިބޭނެ. މީ އޭސީސީއޭ ކިޔަވާ ކުދިންނަށް ވަރަށް ފަހި، ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މިކަމަށް އަޅުގަނޑުމެން ތައްޔާރުވާތާ ދުވަސްކޮޅެއް ވެއްޖެ. މި ކުދިން މި ޖެހެނީ 5 މަސް ދުވަހުގެ ރިސާޗް ޕްރޮޖެކްޓެއް ހަދަން. އެ ރިސާޗް ޕްރޮޖެކްޓެއް ހެދުމަށްފަހު އޭސީސީއޭގެ ޕްރޮފެޝަނަލް ލެވެލްގެ އިތުރު މޮޑިއުލްތައް ހެދުމުން އެކުދިންނަށް ޑިގްރީއެއް ލިބޭނެ. އޭރުން އޭސީސީއޭ ކޮލިފިކޭޝަންގެ އިތުރުން އިތުރު ފަސްޓް ޑިގްރީއެއް ވެސް ކުދިންނަށް ލިބޭނެ. ދެން ތިންވަނަ ސުވާލަށް އަޅުގަނޑު ދާނަން. ތިންވަނަ ސުވާލުގަ މި އޮންނަނީ އޭސީސީއޭ އޮންލައިންކޮށް މި އަޅުގަނޑުމެން އޮފާ ކުރާނެތޯ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ކޮވިޑާ ގުޅިގެން އަޅުގަނޑު މި އަހަރު ތެރޭގަވެސް ކިޔަވާދެމުން އެބަ ގެންދަން އޭސީސީއޭގެ އެކި މޮޑިއުލްސްތައް. ޖެނުއަރީގަވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އޮންލައިންކޮށް އޭސީސީއޭ ކުރިއަށް ގެންދާނަން. އެގޮތަށް އޮންލައިންކޮށް. އެންމެ ފަހު ސުވާލަކަށް އަޅުގަނޑަށް މި ލިބިފަ މިއޮތީ އަޅުގަނޑުމެން ވިލާ ކޮލެޖުގެ ބިޒްނަސް ފެކަލްޓީ ކިޔަވާ ކުދިންނަށް އިތުރަށް ހުރީ ކޮންކަހަލަ މި ދެންނެވި ކަންކަންތައް، ވެލިއު އެޑްވާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން ހިމަނާފަ ހުރީ އެ ޕްރޮގްރާމު ކިޔަވާ، ވިލާ ކޮލެޖުގެ ބިޒްނަސް ފެކަލްޓީގެ ޕްރޮގްރާމްތައް ކިޔަވާ ކުދިންނަށް. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އޭސީސީއޭ އެކްސެލެރޭޓް. މީ އަޅުގަނޑު ހީވަނީ ރާއްޖޭގަވެސް ފުރަތަމަ ފަހަރަށް ކަންނޭނގެ މި އޭސީސީ އެކްސެލެރޭޓް މި އޮފާ މި ކުރަނީ. އަޅުގަނޑުމެންގެ ޔޫވީގެ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑްގެ ބެޗްލަރ އޮފް ސައިންސް އިން އެކައުންޓިން އެންޑް ފައިނޭންސް ހަދާ ކުދިންނަށް އެކުދިން ދެވަނަ އަހަރަށް ދިޔާމަ، އެ ހިސާބުން މިކުދިންނަށް އޭސީސީއޭގެ ޕްރޮފެޝަނަލް ލެވެލްގެ ޕޭޕާސްތައް ހެދުމުގެ ފުރުސަތު ލިބޭނެ. އޭގެ މާނަޔަކީ އެކުދިން ބެޗްލަރ އޮފް ސައިންސް އިން އެކައުންޓިން އެންޑް ފައިނޭންސް، ޔޫވީގެ އެކައުންޓިން ޑިގްރީ ފުރިހަމަކޮށް ނިމޭއިރު އެކުދިންނަށް އޭސީސީއޭގެ ވެސް ތިން ލެވެލް ފުރިހަމަ ކުރުމުގެ ފުރުސަތު ލިބެނީ. އެ މި ޕްރޮގްރާމަކީ މިހާރުވެސް އެގްޒެމްޕްޝަންސް ނުވަ ޕޭޕަރަކުން، އޭސީސީއޭގެ ފުރަތަމަ ދެ ލެވެލްގެ ނުވަ ޕޭޕަރަކުން އެގްޒެމްޕްޝަން ލިބޭ ޕްރޮގްރާމެއް. އެހެންވީމަ އޭސީސީ އެކްސެލެރޭޓް އަޅުގަނޑުމެން ތައާރަފް ކުރުމާއެކު މި ޑިގްރީ ހަދާ ކުދިންނަށް ޑިގްރީ ހަދާ ނިމޭއިރު އޭސީސީއޭގެ ފުލް ކޮލިފިކޭޝަން ނިންމުމުގެ ފުރުސަތު އޮންނާނެ. އޭގެ ނަތީޖާއަކަށް ވާނީ ކުދިންނަށް ދެން ޖެހޭނީ އެކުދިން ބޭނުންވާ ތަޖުރިބާ، މަސައްކަތުގެ ތަޖުރިބާ ފުރިހަމަ ކުރުމާ އެކު، އެކުދިން ޗާޓަޑް އެކައުންޓެންޓަކަށް ވުމުގެ ފުރުސަތު ފަހިވެގެން ދަނީ. އެއީ އެ ސްކީމް. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ސީމާގެ ގްލޯބަލް ފައިނޭންސް އެކައުންޓެންޓް މީ ވަރަށް މި ޚާއްޞަ ޕްރޮގްރާމެއް ސީމާ ވަރަށް ފަހުން ތައާރަފް ކުރި. އެ ފުރުސަތު ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ޖެނުއަރީގަ ވިލާ ކޮލެޖުގަ ކިޔަވާ ކުދިންނަށް އެ ފުރުސަތު ހުޅުވާލާނަން. މި ޕްރޮގްރާމްގެ ދަށުން މި ކުދިންނަށް މި ލިބޭ ފުރުސަތަކީ، ފަހިވާ ފުރުސަތަކީ، ޗާޓަރޑް ގްލޯބަލް މެނޭޖްމަންޓް އެކައުންޓެންޓަކަށް ވުމަށް ވަރަށް މި ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ސީމާއިން ކަނޑައަޅާފަ އޮންނަ ޕްރޮގްރާމެއް ހެދުމަށްފަހު އެންމެ އެގްޒާމެއް ހަދަން މި ޖެހެނީ. އެ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް، ވަރަށް ޚާއްޞަ ފީޗާސްތަކެއް ހިމެނޭ ޕްރޮގްރާމެއް. އެ ޕްރޮގްރާމް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ޖެނުއަރީ މަހު، 2021ގެ ޖެނުއަރީގަ އަޅުގަނޑުމެންގެ މި ސްޓޫޑެންޓުންނަށް އޮފާ ކުރާނަން. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ލިބިފަހުރި ސުވާލުތަކަކީ. މީގެ އިތުރުން ވެސް އިތުރު ސުވާލުތަކެއް އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތާގަސް ލިބޭ ކަމަށް ވެއްޖެއްޔާ އެ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބު ދެމުން ގެންދާނެ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ނާފިޒް. އަޅުގަނޑު ހީވަނީ ވަރަށް ފުރިހަމަޔަށް ހުރިހާ ސުވާލުތަކަކަށް ވެސް ޖަވާބު ދެއްވައިފިހެން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ފެކަލްޓީއަށް ވެސް ހަމަ މި ޖޮއިން ކުރައްވަން ގަސްތު ކުރައްވައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް ޖެނުއަރީ އިންޓޭކުގަ އަޅުގަނޑުމެންނަށް ވިލާ ކޮލެޖުން ފެނިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑު މި ޖެހިލަނީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނަލް ސްޓަޑީޒަށް ހުރި ސުވާލުތަކަށް. އެގޮތުން ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނަށް ހުށަހަޅުއްވާފަ ހުރި ސުވާލުތަކަކީ، ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު ފަށާނެ އާ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ؟ އަދި އޮންލައިންކޮށް ޖުމްލަ ގޮތެއްގަ ފެކަލްޓީން އޮފަރކުރާނެ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ؟ އަދި މީގެ އިތުރުން މި ހާލަތާ ގުޅޭ ގޮތުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް އެކަށީގެންވާ މުނާސަބު ސުވާލެއްހެން މި ފެކަލްޓީގަ ޓީޗިންގ ޕްރޮގްރާމްތަކުގަ ކިޔަވާ ދަރިވަރުންގެ ޓީޗިން ޕްރެކްޓިކަމަށް ވާނީ ކިހިނެއްތޯ؟ ރޭވިފަ ވަނީ ކިހިނެއްތޯ؟ ގެންދަވާނީ ކިހިނެއްތޯ؟ ދެން މި ސުވާލުތަކަށް ޖަވާބު ދެއްވާނީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ޑީން އަބްދުއްސައްތާރު. ޝުކުރިއްޔާ، ވައިސް ރެކްޓަރ ޑޮކްޓަރ ނަޖީބް. އަޅުމެން ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނަލް ސްޓަޑީޒްއަށް ހުށަހެޅިފައިވާ މައިގަނޑު ތިން ސުވާލުގެ ތެރެއިން ފުރަތަމަ ސުވާލުގަ މިއޮތީ، ޖެނުއަރީ 2021ގަ ފެށޭނެ، ފެކަލްޓީގަ ފެށޭނެ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ؟ އަޅުމެން ޖެނުއަރީ 2021ގަ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނަލް ސްޓަޑީޒްގަ މައިގަނޑު ގޮތެއްގަ އަޅުމެން ހަތަރު ޕްރޮގްރާމަކަށް ފެށޭނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. އޭގެ ތެރެއިން ފުރަތަމަ ޕްރޮގްރާމަކީ Bachelors of Teaching Primary and Inclusive Education. އަޅުމެންގެ އެޑިއުކޭޝަން ދާއިރާގަ މިވަގުތު ވަރަށް ބޮޑަށް ނީޑް އޮތް އޭރިއާއެއް މި އިންކްލޫސިވްގެ މި ބަޔަކީ. އެގޮތުން އަޅުމެން މި ޕްރޮގްރާމް ތައްޔާރުކޮށްފަ މިހުރީ ޕްރައިމަރީ ޓީޗަރަކަށް އަދި އިންކްލޫސިވްގެ ބައިން ސްޕެޝަލައިޒް ވެވޭނެ ކަހަލަ ގޮތަކަށް. އެގޮތުން ފުރަތަމަ އަހަރު ނިމުނީމަ އެކުދިންނަށް ޕްރައިމަރީގެ ޑިޕްލޮމާ ލިބިގެންދާނެ. އޭގެ ފަހުގަ އިންކްލޫސިވިޓީއަށް ކުދިން ހާއްސަ ކުރެވިގެން މި ކޯސްގެ ތެރެއިން ދާނެ. އިނގޭތޯ؟ މީގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ ހުރި ބައެއް ކީ މޮޑިއުލްތަކުގެ ތެރޭގަ އިންކްލޫސިވިޓީގެ ޕޮލިސީ، ތިއަރީ އަދި އެ މޮޑެލްސްތައް އެ ކުދިންނަށް ދަސްކޮށްދެވެމުން ދާނެ. ހަމަ އެ ބައިތައް ކަރިކިއުލަމް މެނޭޖްމަންޓް އަދި ކަރިކިއުލަމް ކްލާސްރޫމް އިމްޕްލިމެންޓޭޝަނުގެ ބޭނުން ކުރާނެ ގޮތްތައްވެސް މި އިންކްލޫސިވިޓީއަށް ހާއްސަކޮށް މި ބައި ހަމަ ކުރިއަށް ދެވިގެންދާނެ. އޭގެ އިތުރަށް އަޅުމެން މި ޕްރޮގްރާމުގަ އިންކްލޫސިވިޓީގެ ތެރެއިން އެކި ކަހަލަ ކަރިކިއުލަމް އެޑެޕްޓޭޝަންސްތައް ވެސް މީގެ ތެރޭގަ އިންސްޓްރަކްޝަން ލެވެލްގަ މި އެކި ކަހަލަ ހާއްސަ އެހީއަށް ބޭނުންވާ ނޫނީ މި އިންކްލޫސިވިޓީގެ ޕްރެކްޓިސްގެ ތެރެއިން މިކަންކަން ކުދިންނަށް ދަސްކޮށްދެވިގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިވަގުތު ޕްރައިމަރީ، ހާއްސަކޮށް ޕްރައިމަރީ ޑިޕްލޮމާ ނިންމާފަ، އިންކްލޫސިވިޓީ ކަހަލަ އޭރިއާއަކަށް ހާއްސަވުމަށް ކުދިންނަށް ވަރަށް ފަހި ޕްރޮގްރާމެއް އަޅުމެންގެ ބެޗެލާސް އޮފް ޓީޗިން ޕްރައިމަރީ އަދި އިންކްލޫސިވް އެޑިއުކޭޝަން ޕްރޮގްރާމަކީ. އަޅުމެންގެ ދެވަނަ ޕްރޮގްރާމަކީ Post Graduate Certificate in Higher Education ޕްރޮގްރާމް. ރާއްޖޭގަ ހަޔަރ އެޑިއުކޭޝަންގެ ދާއިރާއަކީ ވެސް މިވަގުތު ވަރަށް ފުޅާ ވަމުން ދާ ދާއިރާއެއް. އެކި ކަހަލަ ކޮލެޖް އަދި ޔުނިވަރސިޓީ ވެސް ރާއްޖޭގަ މިހާރު އެބަހުރި. އެގޮތުން އަޅުމެންނަށް ފާހަގަވީ، ހަޔަރ އެޑިއުކޭޝަނުގަ ކިޔަވާ ދެއްވާ ބޭފުޅުންނަކީ އެބޭފުޅުންގެ އޭރިއާއިން ވަރަށް މޮޅެތި ބޭފުޅުން އެބަ އުޅުއްވާ. އެކަމަކުވެސް ޓީޗިންގެ ކޮލިފިކޭޝަން ނޫނީ ޓީޗިންގެ އެކި ކަހަލަ ހުނަރުތައް ބައެއް ބޭފުޅުން ޑިވެލޮޕް ކުރުމުގެ އެ ބޭނުންތެރިކަން ފާހަގަވެފަ އޮތުމާ އެކީ އަޅުމެން ވިލާ ކޮލެޖުން ޖެނުއަރީ 2021ގަ މި ޕްރޮގްރާމް މި ހުޅުވާލަނީ. އެހެންވީމަ މީ ހަޔަރ އެޑިއުކޭޝަންގަ ކިޔަވާ ދެއްވަން އުޅުއްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ފުރިހަމަ ޕްރޮގްރާމަކަށް ވެގެންދާނެ. މީގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި ކިޔަވާ ދިނުމުގެ އެކި ކަހަލަ ޓެކްނޮލޮޖީ އިމްޕްލިމެންޓް ކުރާނެ ގޮތް އެބަ ދަސްކޮށްދެން. ހަމަ އެއާ އެކީ ކަރިކިއުލަމް އިމްޕްލިމެންޓޭޝަން ކްލާސްރޫމުގަ ޓީޗިންގެ ތިއަރީސްތައް އެބަ މި ކަވަރ ކުރާނެ. މި މޮޑަރޭޝަން އަދި ފީޑްބެކްގެ ކަންތައްތައް އަޅުމެން ހަމަ މީގަ ކުރިއަށް ދާނެ. އޭގެ އިތުރަށް މި ޕްރޮގްރާމުގަ އަޅުމެން ސްކޮލަރޝިޕް މޮޑިއުލެއް އޮންނާނެ. އޭގެ ތެރެއިން އެކްޝަން ރިސާޗްގެ މި ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވިގެން ޕްރޮގްރާމް ނިމިގެން ދާނީ ހުރިހާ ބައިވެރިން ވެސް އެކްޝަން ރިސާޗެއް މީގެ ތެރެއިން ހެދިގެން ދާ ކަހަލަ ގޮތަކަށް. ދެން އަޅުމެން ފެކަލްޓީގަ މިވަގުތު އަޅުމެން 2021ގަ ފެށުމަށް ހަމަޖެހިފައިވާ އަނެއް ޕްރޮގްރާމަކީ Bachelors of Teaching in Economics and Business Studies. ހަމަ އެގޮތަށް ހަތަރުވަނަ ޕްރޮގްރާމަކީ Bachelors of Teaching Accounting and Business Studies. އެންމެ ފަހު މި ދަންނަވާލި ދެ ޕްރޮގްރާމަކީ އަޅުމެންނަށް ސެކަންޑްރީ ލެވެލްގަ އަޅުމެންގެ ޕޯޓްފޯލިއޯއަށް އެޑްވެގެންދާ ބިޒްނަސްގެ އޭރިއާގަ މިވަގުތު ރާއްޖޭގަ ބިޒްނަސްގެ އޭރިއާގެ ޓީޗަރުންނަށް ވާން ބޭނުންވާ ބޭފުޅުންނަށް ވަރަށް ފުރިހަމަ ދެ ޕްރޮގްރާމް. އެގޮތުން އެކޮނޮމިކްސް އަދި ބިޒްނަސް ސްޓަޑީސްގެ އޭރިއާއިން އަޅުމެން ޚާއްޞަ އެބަ ކުރުވަން. ހަމަ އެގޮތަށް އެކައުންޓިން އަދި ބިޒްނަސްގެ މި ސްޕެޝަލައިޒޭޝަން ވެސް މި ކުދިންނަށް ލިބިގެންދާނެ. މި ދެ ޕްރޮގްރާމަކީ ވެސް ގްރޭޑް 10 އަދި ގްރޭޑް 12އާ ހިސާބަށް ހަމަ މި ޓީޗަރުންނަށް ކިޔަވާ ދެވޭނެ ފެންވަރަށް އަޅުމެން ތައްޔާރުކޮށްފަ އޮތް ދެ ޕްރޮގްރާމް. މި މައިގަނޑު ގޮތެއްގަ މި ޒަމާނުގެ އެކި ކަހަލަ ހުނަރުތަކާ އެކީ އަދި ސަބްޖެކްޓް ކޮންޓެންޓް ނޮލެޖް އަދި ކޮންޓެންޓް ނޮލެޖް މި ކިޔަވާ ދެވޭނެ ވަރަށް ސްޓްރޯންކޮށް އަޅުމެން އޮންނާނެ. ކޮންޓެންޓް ގްރޭޑު 12އަށް އެއްވެސް ޖެހިލުމެއް ނެތި ކިޔަވާ ދެވޭނެ ގޮތަށް މި އެ ވިސްނުމުގަ ވަރަށް ބޮޑަށް އަޅުމެން ފޯކަސް ކޮށްފަ އޮންނާނެ ޕްރޮގްރާމެއް މި. ދެން އަޅުމެން ފެކަލްޓީއަށް އޮތް ދެވަނަ ސުވާލުގަ މިއޮތީ އޮންލައިންގެ އޮޕްޝަންތައް ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގަ ކިހިނެއްތޯ އޮތީ ޖެނުއަރީ 2021ގަ. އަޅުމެންގެ ހުރިހާ ކޯހަކީ ވެސް ގިނަ ކޯސްތަކަކީ، އިނގޭތަ؟ އަޅުމެންގެ ގިނަ ކޯސްތަކަކީ ހަމަ އޮންލައިންކޮށް އަޅުމެން އޮފަ ކުރާ ކޯސްތަކެއް ޖެނުއަރީ 2021 ސެމިސްޓާގަ ވެސް. އަޅުމެންގެ ސައިކޮލޮޖީ ޕްރޮގްރާމް ފިޔަވާ ދެން ހުރި ހުރިހާ ޓީޗިން އެންޑް ލާނިން ޕްރޮގްރާމްތަކަކީ އޮންލައިންކޮށް އަޅުމެން އޮފަ ކޮށްދޭ، އޮފަ ކުރާ ޕްރޮގްރާމްތަކެއް. އެގޮތުން މާލެ ކޮންމެހެން ވަޑައި ނުގެން ރަށްރަށުގަ ތިބިގެން ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޓީޗިން ކޯސްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ޖެނުއަރީ 2021ގަ ވެސް ހަމަ ލިބިގެން ދާނެ. ފެކަލްޓީއަށް އޮތް ތިންވަނަ ސުވާލުގަ ފާހަގަކުރެވިފަ މިއޮތީ ވަރަށް މުހިއްމު ސުވާލެއް، ޓީޗިން ޕްރެކްޓިކަމްގެ ސުވާލު. ޓީޗިން ޕްރެކްޓިކަމް މި ކޮވިޑުގެ ހާލަތުގަ ފެކަލްޓީއަށް ގިނަގުނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވި ކަމުގަ ވިޔަސް ވެސް، ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން އޮފް ވިލާ ކޮލެޖާ އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއާ ސްކޫލްތަކާ ގުޅިގެން އަޅުމެން ޓީޗިން ޕްރެކްޓިކަމް ވީހާވެސް ރަނގަޅަކަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. މި ފެށުނު ސެޕްޓެމްބަރ 2020ގެ ސެމިސްޓާގަ ވެސް އަދި އޭގެ ކުރީ ސެމިސްޓާތަކުގަ ވެސް އަޅުމެންގެ ގިނަ ކުދިންގެ ޓީޗިން ޕްރެކްޓިކަމްތައް މި ހާލަތުގަ ވެސް ހަމަ ކުރިއަށް އެބަދޭ. މާލޭގެ މަދު ސްކޫލެއްގަ ފިޔަވާ. އެކަމަކުވެސް މިހާރު މާލޭގަ ވެސް ސްކޫލުތައް ހުޅުވުމާ އެކީ އަޅުމެންނަށް ހަމަ ޓީޗިން ޕްރެކްޓިކަމްގެ ކަންތައްތައް ވެސް ހަމަ ފުރިހަމަކޮށް އެކުދިންނަށް ހަމަ ކޯސް ނިމިގެން ދާނެ. ދެން ރަށްރަށުގަ މި ހުރިހާ ދުވަހަކުވެސް އަޅުމެންނަށް ޓީޗިން ޕްރެކްޓިކަމް ގެންދިއުމުގަ މާބޮޑު ދަތިތަކެއް ކުރިމައްޗެއް ނުވޭ. އެހެންވީމަ ޓީޗިން ޕްރެކްޓިކަމްގެ ކަންތައްތައް އަޅުމެންގެ މި ފެކަލްޓީގަ މި ކޯސްތަކުގަ ހަމަޖެހިފަ މިއޮންނަނީ އެކުއްޖަކު އެ ހުރި ތަނަކުން، އެ ހުރި ރަށަކުން، އެ ޕްރޮގްރާމެއްގެ ލެވަލްގެ ޓީޗިން ޕްރެކްޓިކަމް ގެންދެވޭނެ ގޮތް ހަމަޖައްސާދޭން އަޅުމެން އަބަދުވެސް މަސައްކަތް ކުރަން. އެހެންވީމަ މިދަނޑިވަޅުގަ ވެސް އަޅުމެންގެ ޓީޗިން ޕްރެކްޓިކަމްގެ ކަންތައްތައް ހަމަ އޮންނާނެ އެ އުސޫލު ހަމަޖެހޭ ގޮތަށް ޖެނުއަރީ 2021ގެ ސެމިސްޓާގަ ވެސް. އަޅުގަނޑަށް ހީވަނީ އަޅުމެން ފެކަލްޓީއަށް މައިގަނޑުކޮށް ހުރި ސުވާލުތަކަށް ޖަވާބު އަޅުގަނޑަށް ދެވިއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ޝުކުރިއްޔާ ސައްތާރު. އަޅުގަނޑަށް ހީވަނީ ވަރަށް އެކަށީގެންވާ ދަރިވަރުން ބޭނުން ވާ ކަހަލަ ޖަވާބުތަކެއް އަޑުއިވިގެން ހިނގިއްޖެހެން. ދެން އަޅުގަނޑު މި ޖެހިލަނީ އެހެންވީމަ ސްކޫލް އޮފް ހެލްތް ސައިންސަސްއަށް ލިބިފައިވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ސްކޫލް އޮފް ހެލްތް ސައިންސަސްގެ ހެޑް އޮފް ސްކޫލް ޑޮކްޓަރ އަސްމާ އިބްރާހިމަށް. އާދެ، މި ސްކޫލަށް އަމާޒުކުރެވިފައިވާ ސުވާލުތަކުގެ ތެރޭގަ ހިމެނެނީ، ޖެނުއަރީ ސެމިސްޓާގަ މި ސްކޫލުން ހިންގާނެ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ، ޚާއްޞަ ގޮތެއްގަ އާ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ، އެއްވެސް ޕްރޮގްރާމެއް އޮންލައިންކޮށް ގެންދެވޭނެތޯ، ފާމަސީ ޕްރޮގްރާމް އެބަ އޮތްތޯ، ނޫނީ މީގެ ޑިގްރީ ލެވެލްގެ ޕްރޮގްރާމެއް ފެށުމަށް ގަސްތު ކުރެވިފަ ވޭތޯ. ދެން ހަމަ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނާ ވެސް ވަރަށް ބޮޑަށް ގުޅިގެން އައި ކަހަލަ ސުވާލެއް ދެން މިއޮތީ. އެއީ ނާސިން ނޫނީ ފާމަސީ ހަދާ ކުދިންގެ ޕްރެކްޓިކަލާ ކްލިނިކަލް ޕޯސްޓިންނަށް ވާނީ ކިހިނެއްތޯ؟ އާދެ، މި އަޅުގަނޑު މި ހަވާލުކޮށްލަނީ ހެޑް އޮފް ސްކޫލް ޑޮކްޓަރ އަސްމާ އިބްރާހިމް. ސްކޫލް އޮފް ހެލްތް ސައިންސަސްއަށް ކަނޑައެޅިފައިވާ ސުވާލުތަކުގެ ތެރޭގަ 2021 ވަނަ އަހަރު އަނެއް ކުރިއަށް ގެންދާނެ ޕްރޮގްރާމްތަކާ ބެހޭ ގޮތުން ވެސް ސުވާލެއް އެބަ. އަޅުމެން ސްކޫލް އޮފް ހެލްތް ސައިންސަސްގެ ފަރާތުން އަނެއް ކުރިއަށް ގެންދާން ހަމަޖެހިފައިވާ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ސެޓްފިކެޓް 4 އިން ނާސިން، ސެޓްފިކެޓް 4 އިން ފާމަސީ، އޭގެ އިތުރުން ހަމަ ބީއެސްސީ ނާސިން، ޑިޕްލޮމާ އިން ނާސިން، އެމްއެސްސީ ނާސިން، އެމްއެސްސީ ޕަބްލިކް ހެލްތް ފަދަ ޕްރޮގްރާމްސްތައް ވެސް އެބަހުރި ކުރިއަށް ގެންދަން ހާއްސަ ކުރެވިފަ. އަދި އޭގެ އިތުރުން ދެވަނަ ސުވާލެއް ގޮތުން އަޅުގަނޑަށް ހުށަހެޅިފަ މިއޮތީ އަލަށް ފަށާ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ ސްކޫލް އޮފް ހެލްތް ސައިންސަސްގެ ފަރާތުން. ސްކޫލް އޮފް ހެލްތް ސައިންސަސްގެ ފަރާތުން އަލަށް ފަށަން ގަސްތުކުރާ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ބީއެސްސީ ފާމަސީ ޕްރޮގްރާމް ހިމެނޭ. ބީއެސްސީ ފާމަސީ މި ވަގުތު އަޅުގަނޑުމެން ސެޓްފިކެޓް ލެވެލްގެ ޕްރޮގްރާމެއް ވެސް އެބަ ކުރިއަށް ގެންދަން. ބީއެސްސީ ފާމަސީ ޑިގްރީ ލެވެލްގެ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ކުރިއަށް ފަށަން މި ގަސްތުކޮށްފަ މިވަނީ. ބީއެސްސީ ފާމަސީ ޕްރޮގްރާމަކީ 4 އަހަރުގެ މުއްދަތަށް ކުރިއަށް ގެންދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަށް ފުދޭވަރަކަށް ރާއްޖޭގެ ކޮންޓެކްސްޓަށް އަޅުގަނޑުމެން ބަދަލު ކުރެވިގެން މި ޕްރޮގްރާމް ރާއްޖޭގެ ފާމަސީގަ މަސައްކަތްކުރާ މުވައްޒަފުންނާ އަދި ފާމަސީ ދާއިރާގަ މަސައްކަތްކުރާ މީހުންނަށް ވަރަށް ހާއްސަ ޕްރޮގްރާމަކަށް ވެގެންދާނެ މި ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ އަޅުމެން ރާއްޖޭން ބޭރުގެ ތަމްރީންތަކާ އެއްކޮށް މި ޕްރޮގްރާމް ޑިވެލޮޕް ކުރެފަ. މި ރާއްޖޭގަ ފާމަސީ އެހާ ބޮޑަށް ތަރައްގީވެފަ ނެތްކަމުގަ ވިޔަސް ރާއްޖޭން ބޭރުގަ އިންޑިއާ، ސްރީލަންކާ ފަދަ ގައުމުތަކުން ދަރިވަރުންނަށް އެކަމާ ބެހޭ ހާއްސަ ތަމްރީނެއް ލިބިގެން މި ޕްރޮގްރާމް ބައްޓަން ކުރެވިފަ މީނީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ފަށަން ގަސްތު ކުރަނީ އެމްއެސްސީ ޕަބްލިކް ހެލްތް. މީ ވިލާ ކޮލެޖްގެ އަމިއްލަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ ރާއްޖޭގަ ސިއްހީ ދާއިރާގަ އަދި އާއްމު ސިއްހަތު ކުރިއެރުމުގެ މަސައްކަތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ އެއް އަހަރު ދުވަހުގެ މުއްދަތަށް އަޅުމެން ހިންގާ ޕްރޮގްރާމެއް. މީ ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުގަ ތިއްބަވައިގެން ވެސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ހުޅުވާލެވިފަވާނެ. އެއީ ސިއްހީ ދާއިރާގަ ނޫނީ ޕަބްލިކް ހެލްތް ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް އެހާ ފަސޭހަފުޅު ނުވެދާނެ މާލެ އައިސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑުމެން ގަސްތުކޮށްފަ މިއިނީ މި ޕްރޮގްރާމް ހަމަ އެ ބޭފުޅަކު ތިއްބަވާ ރަށެއްގަ ތިއްބަވައިގެން ވެސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމް ވިލާ ކޮލެޖުން ހަމަޖެހިގެން ދާނެ މި 2021 ވަނަ އަހަރު. ދެން އޭގެ އިތުރުން މި ޕްރޮގްރާމް ފުދޭވަރަކަށް ހާއްސަކޮށްލަން މިހާރު މި ދަނޑިވަޅުގަ މި ހާލަތުގަ އާއްމު ސިއްހަތު ރައްކާތެރިވުމުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ފުދޭވަރަކަށް އެކަމަށް ތަޖުރިބާތަކެއް ވެސް މި ދާއިރާ މި ދަނޑިވަޅުގަ ލިބިގެންދޭ. އެހެންވީމަ އިތުރަށް ހަމަ ތައުލީމް ހާސިލް ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ވަރަށް މުހިއްމު ފުރުސަތަކަށް ވެގެންދާނެ. އިތުރަށް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަ ރިސާޗް މޮޑިއުލްއެއް ވެސް އިންނާނެ. ސެމިސްޓަރގަ ހަމަ އެއްކޮށް ރިސާޗް ކުރުމުގެ ފުރުސަތު ވެސް އިންނާނެ. އެހެންވީމަ ރިސާޗްގެ ދާއިރާއިން ތަމްރީން އިތުރަށް ހާސިލް ކުރަން ބޭނުންވާ ބޭފުޅުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން އަޅުގަނޑު. ދެން ދެވަނަ ސުވާލަކަށް، ތިންވަނަ ސުވާލަކަށް އަޅުގަނޑަށް ހުށަހެޅިފަ މިއިނީ ނާސިން އަދި ފާމަސީ ޕްރެކްޓިސް ގެ ޕްރެކްޓިކަމް ކިހިނެއްތޯ މި ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑު ފާހަގަކޮށްލަން މި ނާސިން ޕްރެކްޓިކަމް އަޅުގަނޑުމެން މި ދަނޑިވަޅުގަ ހަމަ އެބަ ކުރިއަށް ގެންދަން. އެއީ އަނެއް ނާސިން ޕްރޮގްރާމަކީ ހަމަ ފުދޭވަރަކަށް ޕްރެކްޓިސް މޮޑިއުލްތަކަކާ އެއްކޮށް ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމަކަށް ވާތީ. އަޅުމެން ސެޕްޓެމްބަރ އިންޓޭކުން ފެށިގެން ހަމަ ޕްރެކްޓިކަލް މިހާރުވެސް ހޮސްޕިޓަލްތަކުގަ އެބަ ކުރިއަށް ގެންދަން. ދެން ފާމަސީ ޕްރެކްޓިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑަށް އެބައިން ސުވާލެއް ކޮށްފަ. ފާމަސީ ޕްރެކްޓިކަމް ވެސް އަޅުގަނޑުމެން އަނެއް ފާމަސީ މިވަގުތު އަޅުމެން އެއް ބެޗް ނިމިގެން ދެވަނަ ބެޗް އަޅުމެން ފަށައި މި ކުރިއަށް ދަނީ. ފުރަތަމަ ބެޗްގެ ޕްރެކްޓިކަމް އަޅުމެން ހަމަ އެ ކުއްޖަކު އެ ތިބޭ ރަށަކުން އެ ޕްރެކްޓިކަމްގެ ފުރުސަތު ހުޅުވާލެވިގެން ޕްރެކްޓިކަމް ހަމަ ނިމި އެކުދިންނަށް އެގްޒާމް ދެވިގެން މިހާރު ކޯސް ފުރިހަމަ ކުރެވިފަ. ހަމަ ސެޕްޓެމްބަރ އިންޓޭކް ވެސް ހަމަ ޕްރެކްޓިކަމްގެ ފުރުސަތު ހުރިހާ ކުދިންނަށް ވެސް ހުޅުވާލެވިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ދެން އަޅުގަނޑަށް އަދި އިތުރު ސުވާލެއް އެބައިން މި އޮންލައިންކޮށް ޕްރޮގްރާމް ކިހިނެއްތޯ ކުރިއަށް ގެންދެވުމާ ބެހޭ ގޮތުން. އަޅުމެން އަނެއް ވަރަށް އަނެއް ގިނަ ޕްރޮގްރާމްތައް ހަމަ އޮންލައިންކޮށް މި ކުރިއަށް މި ގެންދަނީ މި ދަނޑިވަޅުގަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާފަ އެމްއެސްސީ ޕަބްލިކް ހެލްތަކީ ވެސް އަޅުގަނޑުމެން ހަމަ އޮންލައިންކޮށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް އެ ޕްރޮގްރާމް ހަދަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް އެ ފުރުސަތު ހުޅުވާލައިގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމްތަކެއް. ދެން ފާމަސީ ޕްރޮގްރާމްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޕްރެކްޓިކަމް އަޅުގަނޑުމެން މި ހާއްސަ ކުރެވިފަ މިއިނީ އަތޮޅު ހޮސްޕިޓަލެއް ނޫނީ ރީޖަނަލް ހޮސްޕިޓަލެއް އެކުލެވޭ ރަށެއްގެ ހުރި ފާމަސީއެއް ކަމުގަ ވުން. އެއީ އެކުދިންނަށް ބޭނުންވާ ތަމްރީނާ ހާއްސަ ކަމެއް އެކުލެވިގެން ވާތީވެ އަސްލު މި ގޮތަށް އަޅުމެން މި ޕްރޮގްރާމްގަ ފާމަސީ ޕްރެކްޓިސް ބައްޓަން ކުރެވިގެން މިދަނީ. އެއީ ވަކި މުއްދަތަކަށް އެ ތަމްރީން ލިބެން ޖެހޭތީވެ. ދެން އަޅުގަނޑު ކުރުކޮށްލާނަން މި ހިސާބުން ދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑޮކްޓަރ އަސްމާ އިބްރާހިމް. ދަރިވަރުން ބޭނުންވާ ސުވާލުތަކަށް އެކަށީގެންވާ ވަރަށް ފުރިހަމަ ޖަވާބެއް ދެއްވައިފި. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ދާއިރާގެ ގިނަ އަދަދެއްގެ ކުދިން ޖެނުއަރީ ސެމިސްޓާގަ ވިލާ ކޮލެޖުން ފެންނާނެ ކަމަށް. އާދެ، އަޅުގަނޑު ދެން މި ޖެހިލަނީ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯއަށް. މި ފެކަލްޓީއަށް ވެސް މައިގަނޑު ތިން ސުވާލެއް އަމާޒު ކުރެވިފަވޭ. މި ފެކަލްޓީއަށް ހުށަހެޅިފައިވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވާނީ ފެކަލްޓީގެ ޑީން އަލްއުސްތާޒާ ޝަބާބް ރަޝީދު. އާދެ، މި ތިން ސުވާލަކީ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯއިން އަލަށް 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ އިންޓޭކުގަ ފެށުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ؟ އެލްއެލްއެމް ޕްރޮގްރާމް 2021ގަ ފެށޭނެތޯ؟ އަދި ފެކަލްޓީން އޮފަކުރާ އެއްވެސް ޕްރޮގްރާމެއް އޮންލައިންކޮށް ހިންގޭނެތޯ؟ އަދި ފެކަލްޓީގެ ޑީން ޝަބާބް. ޝުކުރިއްޔާ، ވައިސް ރެކްޓަރ ޑޮކްޓަރ ނަޖީބް. އަދި މި އަޅުގަނޑުމެންގެ ފެކަލްޓީއަށް މި ކުރިމަތި ކުރެވުނީ ހަތަރު ސުވާލެއް. އޭގެ ތެރެއިން ފުރަތަމަ ސުވާލަކަށް މިއޮތީ އަޅުގަނޑުމެންނަށް ޖެނުއަރީ 2021ގަ އާ ޕްރޮގްރާމެއް ފެށޭތޯ. މި އަޅުގަނޑުމެން އުއްމީދު ކުރި ގޮތަށް މި އާ ޕްރޮގްރާމެއް މި ސެމެސްޓަރގެ އަޅުގަނޑުމެންނަށް މިއޮތީ ކުރިއަށް ނުގެންދެވިފަ. އެއީ އެލްއެލްއެމް ޕްރޮގްރާމް ފަށަން އަޅުގަނޑުމެން އުއްމީދު ކުރި މި ސެމެސްޓަރގަ ވެސް، އެކަމުން ކުރިއަށް ނުގެންދެވުނު. ޖެނުއަރީ 2021 އާ ހިސާބަށް އަޅުގަނޑުމެންނަށް އެ ޕްރޮގްރާމް ކުރިއަށް ގެންދަން ލިބެންޖެހޭ ހުއްދަތައް ލިބިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ޖެނުއަރީ 2021ގެ އެ ޕްރޮގްރާމް ފަށަން ގަސްތު ކުރަން. ދެވަނަ ސުވާލަކަށް އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރެވިފަ މިއޮތީ އެލްއެލްއެމް ޕްރޮގްރާމް ފެށޭތޯ. ހަމަ ދެންމެ އަޅުގަނޑު ދިން ޖަވާބާ އެއްގޮތަށް މި ދެންނެވި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ ހުއްދަތައް ލިބޭ ކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑުމެންނަށް އެލްއެލްއެމް ޕްރޮގްރާމް ޖެނުއަރީ 2021ގަ ފެށިގެންދާނެ. އެ އަޅުގަނޑުމެންގެ އުއްމީދަކީ. ތިންވަނަ ސުވާލަކަށް އަޅުގަނޑުމެންނަށް މި ކުރެވުނީ ބީއެސްއެލް ޕްރޮގްރާމަށް އެއްވެސް ބަދަލުތަކެއް ގެނެވޭނެތޯ. އަޅުގަނޑުމެން މިހާރު މި ކުރިއަށް ގެންދާ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމް. ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމް މިއަކީ ވެސް ހަމަ ކޮލިފައިން ލޯ ޑިގްރީއަކަށް ވާތީ، އެ ޕްރޮގްރާމަށް ވެސް ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެންނަން ޖެހިދާނެ މި ބާ ކައުންސިލްގެ ރިކުއަރމަންޓާ އެއްގޮތަށް. އެހެންވީމަ މިހާރު އެ ގެންނަން ޖެހޭ ބަދަލުތަކަށް ރިއާޔަތްކޮށް، އަޅުގަނޑުމެން އެ ހާތަނަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެންނަން ޖެހޭ ކަމަށް ވެއްޖެއްޔާ، އެ ބަދަލުތައް ގެނެވިގެން 2021 ވަނަ އަހަރު އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނެ. ހަތަރުވަނައަކަށް އަޅުގަނޑުމެންނަށް މި ކުރެވިފަ ސުވާލަކީ، އަޅުގަނޑުމެން މިހާރު މި އެއްވެސް ޕްރޮގްރާމެއް އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭނެތޯ؟ 2021 ޖެނުއަރީގަ އަޅުގަނޑުމެން މި އެލްއެލްބީ ޕްރޮގްރާމް ފިޔަވާ އެހެން ހުރިހާ ޕްރޮގްރާމްސްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް އޮންލައިންކޮށް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު އޮންނާނެ. އެ ހަމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެގެން އެކި ހިސާބުތަކުގަ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެގެން ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. އެހެންވީމަ އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމްސް ވެސް ކުރިއަށް ގެންދަން ރާވާފަ އޮތީ. އެކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ ޝަބާބް ރަޝީދު. އަޅުގަނޑަށް ހީވަނީ މި ފެކަލްޓީއަށް ހުށަހެޅިފައިވާ ސުވާލުތަކަށް ވަރަށް ފުރިހަމަ ޖަވާބެއް ވަރަށް ތަފްސީލްކޮށް ދެއްވައިފިހެން. ދެން އަޅުގަނޑު މި ޖެހިލަނީ ފެކަލްޓީ އޮފް އިންފޮމޭޝަން ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ ނޫނީ އެފްއައިސީޓީއަށް އަމާޒު ކުރެވިފައިވާ ސުވާލުތަކަށް. މި ސުވާލުތަކަށް ޖަވާބު ދެއްވާނީ ހެޑް އޮފް ސްކޫލް އުދުމާ އަބްދުލް ލަތީފް. މިގޮތުން ފެކަލްޓީއަށް މައިގަނޑު ދެ ސުވާލެއް އަމާޒު ކުރެވިފަ މިވަނީ. ފުރަތަމަ ސުވާލަކީ، އެފްއައިސީޓީން 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ އިންޓޭކުގަ ފެށުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ؟ އަދި މި ފެކަލްޓީން ފަށާ ޕްރޮގްރާމްތައް ނޫނީ މިހާރު ހިންގާ ޕްރޮގްރާމްތަކުގަ ހިމެނޭ ޚާއްޞަ ސިފަތަކަކީ ކޮބައިތޯ؟ ޚާއްޞަކޮށް ސޮފްޓްވެއާ އިންޖިނިއަރިން ކަހަލަ، އާޓިފިޝަލް އިންޓެލިޖެންސް ކަހަލަ މިޒަމާނުގެ މުހިއްމު އޭރިއާތައް މި ޕްރޮގްރާމްތަކުން ކަވަރ ކުރާނެތޯ؟ އާދެ، ފެކަލްޓީގެ ފަރާތުން ހެޑް އޮފް ސްކޫލް އުދުމާ އަބްދުލް ލަތީފް ޖަވާބު ދެއްވުން އެދެން. ޝުކުރިއްޔާ ވައިސް ރެކްޓަރ ޑޮކްޓަރ އަލީ ނަޖީބް. އަޅުގަނޑުމެން ފެކަލްޓީ އޮފް އިންފޮމޭޝަންސް އެންޑް ކޮމިއުނިކޭޝަންސް ޓެކްނޮލޮޖީއަށް ހުށަހެޅިފަ ވަނީ ދެ ސުވާލު. އެގޮތުން ފުރަތަމަ ސުވާލަކީ، 2021 ޖެނުއަރީ މަހު މި އަލަށް ފެށޭނެ ޕްރޮގްރާމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ފެކަލްޓީގަ މިހާރު ކުރިއަށް މި ގެންދާ ތިން ޕްރޮގްރާމްގެ އިތުރުން އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ އިންޓީރިއަ ޑިޒައިންގެ ޑިގްރީ ޕްރޮގްރާމެއް ފެށޭތޯ. އޭގެ އިތުރުން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ، މިހާރު އޮފާ ކުރާ ޕްރޮގްރާމްތަކުގެ ސްޕެޝަލް ފީޗާސްތަކަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ފެކަލްޓީ މިހާރު މި ކުރިއަށް ގެންދަނީ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑްގެ ދެ ޕްރޮގްރާމް، އެއީ ބެޗްލަރ އޮފް ސައިންސް ކޮމްޕިއުޓަރ ސައިންސް ޕްރޮގްރާމް އަދި މާސްޓަރ އޮފް ސައިންސް އިން އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ޕްރޮގްރާމް. ފުރަތަމަ ކަމަކަށް، ބެޗްލަރ އޮފް ސައިންސް ކޮމްޕިއުޓަރ ސައިންސް ޕްރޮގްރާމަކީ ސޮފްޓްވެއާ އިންޖިނިއަރިންގެ ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ކުދިންނަށް ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް. އަދި މީގެ އިތުރުން މި ޕްރޮގްރާމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސް އަދި ރޮބޮޓިކްސްގެ އިލްމު ހިމެނޭ ގޮތަށް ފަރުމާކުރެވިފައިވާ ޕްރޮގްރާމެއްކަން. ދެން މީގެ އިތުރުން، މާސްޓަރ އޮފް ސައިންސް އިން އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ޕްރޮގްރާމަކީ މިހާރު އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދާއިރާއިން ކުރިއަރަމުން އަންނަ ހުރިހާ ދާއިރާއަކަށް ވެސް، މިސާލަކަށް ބިގް ޑޭޓާ، ކްލައުޑް ކޮމްޕިއުޓިން، އިންފޮމޭޝަން ސެކިއުރިޓީ، ޑޭޓާ ސައިންސް، މިފަދަ ދާއިރާތަކަށް ވަރަށް ބޮޑަށް ލޯ ހުޅުވާލަދޭނެ ޕްރޮގްރާމެއްކަން ފާހަގަކޮށްލަން. މި ދެ ޕްރޮގްރާމް ނިންމާ ދަރިވަރުންނަށް އެންމެ މުހިއްމު ފީޗާއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ކޮމްޕިއުޓިންގެ ޕްރޮފެޝަނަލް ބޮޑީއެއް ކަމަށްވާ ބްރިޓިޝް ކޮމްޕިއުޓިން ސޮސައިޓީ އަދި ޗާޓަޑް އިންސްޓިޓިއުޓް އޮފް އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ މެމްބަޝިޕްކަން ލިބުން. އޭގެ އިތުރުން އިންޖިނިއަރިން ކައުންސިލްގެ ޗާޓަޑް އިންޖިނިއަރކަން ވެސް ލިބޭ. ދެން މި ޕްރޮގްރާމް ކިޔަވަމުންދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް މި ފެކަލްޓީއިން އަޅުގަނޑުމެން މިދަނީ އިންޓަރންޝިޕްގެ ފުރުސަތު ވެސް މަގުފަހިކޮށްދެމުން. އެގޮތުން މިހާރުވެސް އަޅުގަނޑުމެންގެ ދަރިވަރުން ވަރަށް ގިނަ މުއައްސަސާތަކުގަ މަސައްކަތް ކުރަމުން އެބަދޭ. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ، އަތޮޅުތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް ވެސް އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ ހުރިހާ ދަރިވަރުންނަށް ވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ޕްރޮގްރާމް، ބެޗްލަރ އޮފް ސައިންސް، ކޮމްޕިއުޓަރ ސައިންސް ޕްރޮގްރާމް ވެސް އޮތްކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އުޒްމާ. ވަރަށް ތަފްސީލުކޮށް ހުރިހާ ސިފަތަކެއް ގައިމުވެސް ވިދާޅުވެ ދެއްވައިފި. ދެން އަޅުގަނޑު މި ޖެހިލަނީ ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒް. ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒަށް އަމާޒުކުރެވިފައިވާ މައިގަނޑު ތިން ސުވާލަކީ، 2021 ވަނަ އަހަރު ޖެނުއަރީގަ ފެށުމަށް ހަމަޖެހިފައިވާ އާ ޕްރޮގްރާމްތަކަކީ ކޮބައިތޯ؟ މިހާރު ފެކަލްޓީން އޮފަކުރާ ޕްރޮގްރާމްތަކާ އަދި ކުރިއަށް އޮފަކުރަން ގަސްތުކުރައްވާ ޕްރޮގްރާމްތައް އޮންލައިންކޮށް އޮފަކުރައްވާނެތޯ؟ އަދި އޭގެ އިތުރަށް މި ސެންޓަރުން ނޫނީ ފެކަލްޓީން ފައުންޑޭޝަން ޕްރޮގްރާމްސްތަކާ ސެޓްފިކެޓް 3 ޕްރޮގްރާމްސްތައް ހަދާ ދަރިވަރުން، ހާއްސަކޮށް ފައުންޑޭޝަން ހަދާ ދަރިވަރުން ނިންމާއިރުގަ އޭގެ މަތީގެ ލެވެލްގެ ޕްރޮގްރާމްތަކަށް ތައްޔާރު ކުރެވިފަ ވާނީ ކިހާ މިންވަރަކަށްތޯ؟ މި ސުވާލުތަކަށް ޖަވާބު ދެއްވާނީ ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒްގެ ޑައިރެކްޓަރ އަލީ ޝަރީފް. ޝުކުރިއްޔާ ވައިސް ރެކްޓަރ ޑޮކްޓަރ އަލީ ނަޖީބް. އާދެ، ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒަށް ހުށަހެޅިފަ މި ވަނީ މައިގަނޑު ތިން ސުވާލެއް. އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން އޮތީ 2021 ވަނަ އަހަރު ޖެނުއަރީ އިންޓޭކުގަ އަލަށް ފެށުމަށް ހަމަޖެހިފަ ވަނީ ކޮން ޕްރޮގްރާމްތަކެއްތޯ؟ އާދެ، މިހާރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގެ އިތުރަށް މުޅިން އަލަށް ހަ ޕްރޮގްރާމެއް ފެށުމަށް އަޅުގަނޑުމެން ވަނީ ފުރިހަމަ ތައްޔާރުވެފަ. މިގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ސެޓްފިކެޓް 4 އިންޖިނިއަރިން. މިއީ ވިލާ ކޮލެޖުގަ އިންޖިނިއަރިން ޕްރޮގްރާމެއް ފަށާ ފުރަތަމަ ފަހަރު. އާދެ، އިންޖިނިއަރިން ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ފެށުމުގެ މައިގަނޑު ބޭނުމަކީ، ދިވެހިރާއްޖޭ މި ދާއިރާ ބޭނުންވާ ކުދިން ތަމްރީނު ކުރުމަށްޓަކާ ރާއްޖޭގަ ތިބެގެން މަތީ ތައުލީމަށް ފުރުސަތު ފަހިކޮށްދިނުން. މިގޮތުން މި ފެށޭ ޕްރޮގްރާމް ސެޓްފިކެޓް 4 އިން ފެށުނު ކަމުގަ ވިޔަސް، އެކުދިންނަށް މި ޕްރޮގްރާމް ނިންމާފަ ޑިގްރީ ހަމަ ވިލާ ކޮލެޖުގަ ޑިގްރީ އިންޖިނިއަރިން ތަފާތު ދާއިރާތަކުން ހެދުމުގެ ފުރުސަތު އޮންނާނެ. ދެވަނަ ޕްރޮގްރާމް ގޮތުގަ އަޅުގަނޑު މި ފަށަނީ ސެޓްފިކެޓް 4 އިން މާކެޓިން. އާދެ، ވަރަށް ގިނަ ކުންފުނިތަކާ ވަރަށް ގިނަ އޮފީސްތަކުން ބޭނުންވޭ މާކެޓިން ދާއިރާއިން ތަމްރީނު ދެފައިވާ ކުދިން. މިގޮތުން އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ އަޅުގަނޑުމެން ޕްރޮގްރާމްތަކުގަ މާކެޓިން ދާއިރާއިން ކިޔަވާ ދެމުން. އެހެންނަމަވެސް މި ޕްރޮގްރާމަކީ މާކެޓިންއަށް މުޅިން ހާއްސަކޮށްގެން ހިންގޭ ޕްރޮގްރާމެއް. އެހެންވީމަ، ސެޓްފިކެޓް 4 އިން މާކެޓިން ވެސް އަޅުގަނޑުމެން ޖެނުއަރީ 2021ގަ ފެށުމަށް ވަނީ ތައްޔާރުވެފަ. މީގެ އިތުރުން ވަރަށް ގިނަ އޮފީސްތަކުންނާ ވަރަށް ގިނަ ކުންފުނިތަކުން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް އެބަ އާދޭ، އަދި ވަރަށް ގިނަ ކުދިން ވެސް ބޭނުންވޭ އޮފީސް މެނޭޖްމަންޓްގެ ދާއިރާއިން މަތީ ތައުލީމަށް ދިޔަން. މިގޮތުން ސެޓްފިކެޓް 4 އިން އޮފީސް މެނޭޖްމަންޓް ޕްރޮގްރާމަކީ ވެސް ޖެނުއަރީ 2021ގަ އަޅުގަނޑުމެން ފެށުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމެއް. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަރާތްތަކުން މިހާރު ރިކުއެސްޓް ކުރައްވާ އެބަ ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ދާއިރާ ކޯސްތައް ކީއްވެގެންތޯ ކުރިއަށް ނުގެންދަނީ. އާދެ، އަޅުގަނޑު މިވަނީ ޖެނުއަރީ 2021ގަ ސެޓްފިކެޓް 4 އިން ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ކޯހެއް ވެސް ފެށުމަށް ތައްޔާރުވެފަ. އަދި ހަމަ އެއާ އެއްކޮށް، އެކުދިން ސެޓްފިކެޓް 4 ނިންމާ އިރުގަ ވިލާ ކޮލެޖުގަ މި ދާއިރާގެ ޑިގްރީ ޕްރޮގްރާމްތައް ވެސް ކުރިއަށް ގެންދެވޭނެ. ސެޓްފިކެޓް ހަތަރެއް ޕްރޮގްރާމްތަކުގެ އިތުރަށް އަޅުގަނޑުމެން މިހާރު މިދަނީ ސެޓްފިކެޓް ލެވެލް ތިނެއްގެ ވަރަށް ހުނަރުވެރި ޕްރޮގްރާމްތަކެއް ވެސް ތައްޔާރުކޮށް ހިންގަން ފަށަން ތައްޔާރުވަމުން. މިގޮތުން ސެޓްފިކެޓް 3 އިން ގްރެފިކް ޑިޒައިން، ސެޓްފިކެޓް 3 އިން ވެބް ޑިޒައިން، މި ޕްރޮގްރާމްތަކަކީ ވަރަށް ޑިމާންޑް ބޮޑު، ވަރަށް ގިނަ ކުދިންތަކެއް، ހާއްސަކޮށް މިހާރު އޯލެވެލް ނިންމާ ވަރަށް ގިނަ ދަރިވަރުންތަކެއް އަދި ކުންފުނިތަކުގަ އޮފީސްތަކުގަ މަސައްކަތްކުރާ، ޑިޒައިން މަސައްކަތްކުރާ، ވެބް ޑިޒައިން މަސައްކަތްކުރާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ރިކުއެސްޓް ކުރަމުން، ޑިމާންޑް ކުރަމުން ގެންދާ ޕްރޮގްރާމްތަކަށް ވާތީވެ. މިދެންނެވި ހަ ޕްރޮގްރާމަކީ މިއަންނަ 2021 ޖެނުއަރީ މަހު އަޅުގަނޑުމެން މިހާރު ހިނގާ ޕްރޮގްރާމްތަކުގެ އިތުރަށް ފެށުމަށް ހަމަޖެހޭ ޕްރޮގްރާމްތަކެއް. އާދެ، ދެވަނަ ސުވާލަކަށް ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒްއަށް އައިސް މިއޮތީ މިހާރު ހިނގާ ޕްރޮގްރާމްތައް އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭނެތޯ މިއަންނަ ސެމިސްޓާގަ ނުވަތަ 2021 ޖެނުއަރީ ސެމިސްޓާގަ. އާދެ، އަޅުގަނޑުމެން މި ކޮވިޑް-19ގެ ހާލަތާ ގުޅިގެން 2020 ޖެނުއަރީގެ މެދެއްހާ ހިސާބުން ފެށިގެން، ޖެނުއަރީ ސެމިސްޓާ މެދެއްހާ ހިސާބުން ފެށިގެން މިދަނީ މުޅިން އޮންލައިންކޮށް ކިޔަވައިދެމުން. ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒްގެ ހުރިހާ ޕްރޮގްރާމްތަކެއް ވެސް މިހާރު މިގެންދަނީ އޮންލައިންކޮށް ކިޔަވައިދެމުން. އެހެންވީމަ، މި ހާލަތު އާއްމު ހާލަތަކަށް ބަދަލުވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ގިނަ ޕްރޮގްރާމްތަކެއް އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭނެ. އަދި ފޭސް ޓު ފޭސް ކިޔަވައިދޭ ހާލަތަކަށް އަޅުގަނޑުމެންނަށް އައުމުން ވެސް މި އޮންލައިންކޮށާ އަދި ފޭސް ޓު ފޭސް ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވޭނެ. މިކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ބޭނުންވާ ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަ ތިއްބެވި ކިޔަވަން ބޭނުންވާ ކުދިން. މި ކުދިންނަށް ފުރުސަތު ދިނުމުގެ ގޮތުން އޮންލައިން ޕްރޮގްރާމްތަކަކީ އަޅުގަނޑުމެން ހަމަ މެދުނުކަނޑާ ކުރިއަށް ގެންދާނެ ޕްރޮގްރާމްތަކެއް. އަދި އަޅުގަނޑު މިހާރު މިތިބީ އިނގޭތޯ އޮންލައިންކޮށް ކިޔަވައިދިނުމަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން، ވަރަށް ފުރިހަމަ ތައްޔާރުވެގެން، ގިނަ ތަޖުރިބާތަކެއް ކުރެވި، އަދި އެންމެ ފަހުގެ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އެކަމަށް ވަރަށް ފުރިހަމަ ތައްޔާރުވެ، މިކަމަށް އަޅުގަނޑުމެންނަށް ކުދިންނަށް ދޭންޖެހޭ ހުރިހާ ސަޕޯޓް ދެވޭނެ ހުރިހާ ދޮރެއް ހުޅުވާލައިގެން. އާދެ، ދެން ތިންވަނައަށް އަޅުގަނޑުމެން ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒަށް އައިސް މިއޮތް ސުވާލަކީ، ފައުންޑޭޝަން ޕްރޮގްރާމްތައް ނިންމާފަ، ޑިގްރީއަށް ކުދިން ކިޔަވާއިރުގަ ތިބޭނީ ކިހާ މިންވަރަކަށްތޯ ތައްޔާރުވެފަ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ، އަޅުގަނޑުމެންގެ ފައުންޑޭޝަން ޕްރޮގްރާމްތަކަކީ ހަމައެކަނި ފައުންޑޭޝަން ލެވެލްގެ ޕްރޮގްރާމެއް ނިންމާލާފަ ސެޓްފިކެޓް ދިނުމަށް ހިންގާ ޕްރޮގްރާމްތަކެއް ނޫނޭ. އަޅުގަނޑުމެން ޕްރޮގްރާމްތައް ހިންގާއިރު އެބަ ސަމާލުކަން ދޭން މި ލެވެލްގަ ކިޔަވައިދޭން ބޭނުންވާ މައުލޫމާތާ ހުނަރުގެ އިތުރަށް ޖެހިގެން އޮންނަ ޕްރޮގްރާމް، ޖެހިގެން އޮންނަ ޑިގްރީ ޕްރޮގްރާމް ކިޔަވަން ބޭނުންވާ ހުނަރުތައް ތަރައްގީ ކޮށްދިނުމަށް. މިގޮތުން ބަލާއިރުގަ އިންގްލިޝް ލެންގުއޭޖް ސްކިލްސް، މެތެމެޓިކްސް ސްކިލްސް، ރިސާޗް ސްކިލްސް، އެކަޑަމިކް ރައިޓިން އެންޑް އެކަޑަމިކް ރައިޓިން ސްކިލްސް، މި ހުނަރުތައް އަޅުގަނޑުމެން އެބަ ކުދިންނަށް ދަސްކޮށްދޭން ފައުންޑޭޝަން ޕްރޮގްރާމްތަކުގެ ތެރެއިން. ކުރުގޮތަކަށް ދަންނަވާނަމަ އަޅުގަނޑަށް ދަންނަވާލެވޭނީ ފައުންޑޭޝަން ލެވެލްގެ ޕްރޮގްރާމެއް ވިލާ ކޮލެޖުން ނިންމާލާފި ދަރިވަރަކަށް ޑިގްރީއަށް ކިޔަވަން ފެށުމުގަ އަދި ޑިގްރީއަށް ކިޔެވުން ކުރިއަށް ގެންދިއުމުގަ އެއްވެސް ދަތިތަކެއް ކުރިމަތި ނުވާނެ. މިކަން އަޅުގަނޑުމެން މިހާރު ފައުންޑޭޝަން ނިންމާފަ ޑިގްރީ ކިޔަވާ ކުދިންގެ ފަރާތުން ފެންނަމުން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނަ ހަގީގަތެއް މީ، ފައުންޑޭޝަން ޕްރޮގްރާމެއް ވިލާ ކޮލެޖުން ނިންމާލާ ޑިގްރީއަށް ދާ ކުއްޖަކަށް އެއްވެސް ސުވާލެއް ނޫފެދޭ މިންވަރަށް އެ ޔަގީންކަމާ އިތުބާރު އަޅުގަނޑުމެން އެބަ ފޯރުކޮށްދޭ. އަޅުގަނޑު އުއްމީދުކުރަން އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒް ހުށަހެޅުނު ހުރިހާ ސުވާލަކަށް ވެސް ފުރިހަމަ ޖަވާބު ދެވިއްޖެ ކަމަށް. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ އަލީ ޝަރީފް. ދަރިވަރުން ބޭނުން ވާ ކަހަލަ ޖަވާބުތަކެއް އަޅުގަނޑަށް ހީވަނީ އަޑުއިވިގެން ހިނގައްޖެހެން. އަދި ވަރަށް ބޮޑު ކޮންފިޑެންސެއް މި ފެކަލްޓީގެ ދަރިވަރުންނަށް ނޫނީ މި ސެންޓަރ ފޯ ފައުންޑޭޝަން ސްޓަޑީޒްގެ ޕްރޮގްރާމްތައް ހަދަން ބޭނުން ވާ ދަރިވަރުންނަށް ދެއްވައިފިހެން. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ވިލާ ކޮލެޖުގެ އެޕްލިކޭޝަންއާ އަދި ރެޖިސްޓްރޭޝަން އަދި ރީއެޑްމިޝަންއާ ގުޅޭ ގޮތުން ތަފާތު ފަރާތްތަކުން ކޮށްފަވާ ސުވާލުތަކަށް. މި ސުވާލުތަކަށް ޖަވާބު ދެއްވާނީ ރެޖިސްޓްރޭޝަން އަދި ސްޓޫޑެންޓް ސަރވިސްގެ ސީނިއަ މެނޭޖަރ ސެލީ. އާދެ، މި ސުވާލުތައް މި މައިގަނޑު ތިން ސުވާލަކަށް މި ހިމެނެނީ. ފުރަތަމަ ސުވާލަކީ، ވިލާ ކޮލެޖުގަ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ އިންޓޭކުގަ ކިޔަވަން ގަސްތުކޮށް އެޕްލައި ކުރާ ކުދިންނަށް މިހާރު އެޕްލައި ކުރުމުގެ އިންތިޒާމް ހަމަޖެހިފައިވާ ގޮތަކީ ކޮބައިތޯ؟ އަދި އެ ޕްރޮގްރާމްތަކަށް ރެޖިސްޓްރޭޝަން ފުރިހަމަ ކުރުމަށް ހަމަޖެހިފައިވާ އިންތިޒާމަކީ ކޮބައިތޯ؟ އަދި ވިލާ ކޮލެޖުގަ ކުރީގަ ކިޔަވާ ނޫނީ މިހާރު ކިޔަވަމުންދާ ކުދިންގެ ތެރެއިން އަލަށް 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ އިންޓޭކުގަ ޖޮއިން ކުރައްވަން ބޭނުންފުޅުވާ ކުދިންނަށް ޖޮއިން ކުރުމަށް އަމަލު ކުރަން ޖެހޭ އުސޫލަކީ ކޮބައިތޯ؟ އަދި ކުރިން އެޕްލައި ކޮށްފަ އަލުން އެ ކިޔެވުމަށް ނުފެށި އަލުން އެނބުރި އައިސް ކިޔަވަން ބޭނުންވާ ކަމުގަ ވެއްޖިއްޔާ، ދެން އެފަދަ ކުދިން އަމަލު ކުރަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ އަދި އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ސެލީއަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސެލީ. އަޅުގަނޑަށް ހީވަނީ ދަރިވަރުންނަށް ހަމަޖެހިފައިވާ ފަސޭހަ ލުއި ގޮތްތައް އެޕްލައި ކުރުމަށާ އަދި ރެޖިސްޓަރ ކުރުމަށް އަދި ރީއެޑްމިޝަން ހުރި ލުއި ގޮތްތައް ވަރަށް ފުރިހަމަޔަށް ބަޔާންކޮށްދެއްވައިފި. ޝުކުރިއްޔާ ވައިސް ރެކްޓަރ ޑޮކްޓަރ އަލީ ނަޖީބް. އަޅުގަނޑަށް މި ރެޖިސްޓްރޭޝަން އެންޑް ސްޓޫޑެންޓް ސަރވިސަސްއަށް މި ލިބިފަ މިއޮތީ މައިގަނޑު ތިން ސުވާލެއް އިނގޭތޯ. އެއީ އެޕްލިކޭޝަން ކިހިނެއްތޯ، އެޕްލިކޭޝަން ޕްރޮސެސްއާ، ރެޖިސްޓްރޭޝަން ޕްރޮސެސް އަދި ރީއެޑްމިޝަން ޕްރޮސެސް ކިހިނެއްތޯ. ފުރަތަމަ އަޅުގަނޑު ކިޔާލަދޭނަން އެޕްލައި ކުރަން ކިހިނެއްތޯ، މި ތިބޭފުޅުން އެޕްލައި ކުރުވީމަ އަޅުމެން ޕްރޮސެސް ކުރާނެ. އެޕްލިކޭޝަން އެޕްލައި ކުރަން އެބައޮވޭ އިނގޭތޯ ތިން ގޮތެއް މައިގަނޑު. އެއީ އަޅުމެން އޮންލައިންކޮށް އެޕްލައި އެބަ ކުރެވޭ، އަޅުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށް އޮންލައިންކޮށް. އަޅުމެން މިހާރު މި ދަނޑިވަޅުގަ ހުރިހާ މި ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން ހަމަ މި ބާރު އަޅަނީ އޮންލައިންކޮށް އެޕްލައި ކުރުވަން. ދެން އެއީ ދެވަނަ ގޮތަކަށް މި އޮންނަނީ އީމޭލް މެދުވެރިކޮށް. އީމޭލް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން އެޕްލިކޭޝަން ހުށަހެޅުއްވިދާނެ. އެޕްލިކޭޝަން ފޯމް ވިލާ ކޮލެޖްގެ ވެބްސައިޓުން ޑައުންލޯޑް ކުރެވެން ހުންނާނެ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ސްޓޫޑެންޓް ޑެސްކަށް ޒިޔާރަތް ކުރުއްވައިގެން އެޕްލިކޭޝަން ފޯމް ހުށަހެޅުމުގެ ފުރުސަތު ވެސް އެބައޮވޭ. ދެން އެޕްލިކޭޝަން ފޯމާ އެއްކޮށް ހުށަހަޅަން ޖެހޭ ހުރިހާ ޑޮކިއުމަންޓްތަކެއް ހަމަ ކަމުގަ ވާނަމަ، އަޅުމެން މި ވަރކިން 5 ދުވަސް، 5 ޑޭސްގެ ތެރޭގަ އޮފަރ ލެޓަރ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދޫކުރާނެ. އޮފަރ ލެޓަރ ދޫކުރެވިގެން ދާނީ މި އޮންލައިންކޮށް މައިވީސީ، އެއީ އަޅުމެންގެ ސްޓޫޑެންޓް ލާނިން މެނޭޖްމަންޓް ސިސްޓަމް އިނގޭތޯ، ޕޯޓަލް. އެހެންވީމަ އެ ޕޯޓަލް މެދުވެރިކޮށް އަޅުމެން ހުރިހާ ކުދިންނަށް ވެސް، ހުރިހާ ބޭފުޅުންނަށް ވެސް އޮފަރ ލެޓަރ ދޫކުރާނެ. އެއަށްފަހުގަ ދެން އެއީ އެޕްލައި ކުރުމުގެ ފުރުސަތު އޮންނަ ގޮތް، އެޕްލައި ކުރުމުގެ ޕްރޮސެސް ދާ ގޮތް އިނގޭތަ؟ ދެން އެއަށްފަހުގަ ކިހިނެއްތޯ ރެޖިސްޓަރ ކުރާނީ؟ އޮފަރ ލެޓަރ ލިބުމަށްފަހުގަ ކޯހުގަ އެންރޯލް ވާނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުމެން މިހާރު މި ދަނޑިވަޅުގަ އަޅުމެން މި ގެންދަނީ ހުރިހާ މި ޕްރޮސެސްތަކެއް ވެސް އޮންލައިންކޮށް. އެހެންވީމަ މައިވީސީ ޕޯޓަލް، އަޅުމެންގެ ސްޓޫޑެންޓް ލާނިން މެނޭޖްމަންޓް ސިސްޓަމް، މައިވީސީ ޕޯޓަލް މެދުވެރިކޮށް މި ރެޖިސްޓަރ ކުރުން ކުރިއަށްދާނެ. ދެން އަޅުމެން އޮފަރ ލެޓަރއާ އެއްކޮށް ހަމަ ރެޖިސްޓަރ ކުރަން ޖެހޭ ޕްރޮސެސްތައް ވެސް، ގައިޑެއް ވެސް ހުރިހާ ކުދިންނަށް ވެސް ދެވިގެންދާނެ. ދެން ތިންވަނަ ސުވާލަކަށް މި ރީއެޑްމިޝަން ކުދިން އަޅުމެންގެ މި ފައުންޑޭޝަން ޕްރޮގްރާމަކުން ޑިގްރީ ޕްރޮގްރާމަކަށް ނުވަތަ ޑިގްރީ ޕްރޮގްރާމެއް ނިންމާފަ މާސްޓަރސްއަށް ދާ ދަރިވަރުން ކިހިނެއްތޯ އެޕްލައި ކުރާނީ؟ އެކުދިންގެ މި ހަމަ އެޕްލިކޭޝަން ޕްރޮސެސްގެ ތެރޭގަ ހަމަ އެޕްލައި ކުރަން މި އޮންނަނީ ރީއެޑްމިޝަން ފޯމެއް. ރީއެޑްމިޝަން ފޯމް ވެސް ހަމަ އެޕްލައި ކުރުއްވާނީ ހަމަ ވެބްސައިޓް މެދުވެރިކޮށް ނުވަތަ މައިވީސީ ޕޯޓަލް މެދުވެރިކޮށް. ދެން އަޅުމެންނަށް ބޭނުމެއް ނުވާނެ ހުރިހާ ޑޮކިއުމެންޓްސްތަކެއް ރީއެޑްމިޝަން ދަރިވަރުންގެ. އެއީ އަނެއް ކުރިން އަޅުމެންގެ ޕްރޮގްރާމެއް ކިޔަވާ ވިދާޅުވެފަ ވާތީ އަޅުމެން އަތުގަ ހުރިހާ ޑޮކިއުމެންޓްސް ހުންނާނެ. އެހެން ނަމަވެސް ވަރަށް ގިނަ ދުވަސް ކޮށްފަ، މި މިސާލަކަށް 2 އަހަރު ކުރިން ކިޔަވާފަ ދެން ދުރުވާ ބައިވެރިވާން ވަޑައިގަންނަވާ ބޭފުޅެއް ނަމަ، އަޅުމެން ބޭނުންވެދާނެ ފަހަރެއްގަ އެ މުއްދަތުގެ ތެރޭގަ އިތުރު ކޯހެއް ހައްދަވާފަ ވެއްޖެ އެ ޑޮކިއުމެންޓްސް. ދެން ހަތަރުވަނަ ސުވާލަކަށް ކުރުއްވީ، މި ކުރީގަ އެޕްލައި ކުރުވެ، ކުރީގެ އިންޓޭކެއްގަ ކޯހެއްގަ ބައިވެރިވާން އެޕްލައި ކޮށްފަ އެހެން ނަމަވެސް، މެދުވެރިވި ކޮންމެ ސަބަބަކާ ހުރެ ބައިވެރި ނުވެވިއްޖެ ނަމަ ދެން ކިހިނެއްތޯ ކަންތައް ކުރާނީ؟ އެފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެން އަލުން މި އެޕްލިކޭޝަން ހުށަހަޅުއްވާކަށް ނުޖެހޭ. އަޅުމެންނަށް އީމޭލް މެދުވެރިކޮށް އަންގަވާލެއްވީމަ، އަދި ކުރިން އެޕްލައި ކުރުއްވާފަ ވަނީ ކޮން އިންޓޭކެއްކަން އަޅުމެންނަށް މި ވޭތުވެދިޔަ 1 އަހަރު ދުވަހުގެ ތެރޭގަ ވެއްޖެ އަޅުގަނޑުމެންނަށް ހަމަ ޕްރޮސެސް ކުރެވިގެން ދާނެ. އަނެއް އީމޭލް ކޮށްލައްވާނެ އަޅުމެންގެ ހެލްޕް ޑެސްކް އިނގޭތޯ، helpdesk@vilacollege.edu.mv އަށް. ދެން އަޅުގަނޑު މި ދެންނެވި ހަތަރު ޕްރޮސެސްގެ ތެރޭގަ ވެސް އެޕްލިކޭޝަން، ރެޖިސްޓްރޭޝަން، ރީއެޑްމިޝަން އަދި އިތުރު ސުވާލެއް އޮތް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ ހެލްޕް ޑެސްކް އިނގޭތޯ، ސްޓޫޑެންޓް ސަރވިސަސްއުން ހެލްޕް ޑެސްކް މެދުވެރިކޮށް، helpdesk@vilacollege.edu.mv އަށް އެއްވެސް ދަތިކަމެއް އުޅޭ ކަމަށް ވެއްޖެއްޔާ އީމޭލް ކޮށްލެއްވީމަ އަޅުގަނޑުމެންގެ ސްޓާފުން ތިބޭފުޅުންނަށް ހަމަ އެހީތެރިވެދެއްވާނެ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް މި ރެޖިސްޓްރޭޝަން އަދި ސްޓޫޑެންޓް ސަރވިސަސްއަށް ކުރެވުނު ހުރިހާ ސުވާލަކަށް ވެސް ޖަވާބު ދެވުނު ކަމަށް. ޝުކުރިއްޔާ. އާދެ، ދެންމެ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން އެ ދިޔަ ގޮތަށް މި އަޅުގަނޑުމެންގެ މި ޖެނުއަރީ 2021ގެ އިންޓޭކަށް މައިގަނޑު ގޮތެއްގަ 18 އާ ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ފެށޭނެ ކަމަށް މި ބެލެވެނީ. ދެން މީގެ ތެރެއިން ގިނަ ޕްރޮގްރާމްތައް އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ހަފްތާގެ ތެރޭގަ ވަކިވަކިން އިޢުލާނު ކުރަމުން އަދި ލޯންޗް ކުރަމުން ގެންދާނަން. އެ ވަރަށް އުފާވެރި ޚަބަރެއް. އާ ދާއިރާތަކުން މި ސެޓްފިކެޓް ތިނަކުން ފެށިގެން މާސްޓަރސްއާ ހަމަޔަށް ގާތްގަނޑަކަށް 18 ވަރަކަށް އާ ޕްރޮގްރާމް އިރާދަކުރެއްވީތީ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީގެ އިންޓޭކުގަ ވިލާ ކޮލެޖުން މުޅިން އަލަށް ފެށިގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކޮށްލެވުނީ ވިލާ ކޮލެޖުގަ ހިންގާ އަމިއްލަ ހުރިހާ ޕްރޮގްރާމްތަކެއް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އޮންލައިންކޮށް 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ އިންޓޭކުގަ ކުރިއަށް ގެންދެވޭނެކަން. ތިންވަނަ ކަމަކީ މި ހާލަތުގަ ވެސް އަދި އިރާދަކުރެއްވީތީ މިއަށްވުރެ ފަހި ހާލަތެއް 2021 ވަނަ އަހަރުގެ ޖެނުއަރީގަ އޮންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ބެލެވެނީ. އެ ހާލަތުގަ ޕްރެކްޓިކަލް، ކްލިނިކަލް ޕޯސްޓިން އަދި ޕްރެކްޓިކަމް ފަދަ ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެއްވެސް އުނދަގުލަކާ ނުލާ ކުރިއަށް ގެންދެވޭނެ ކަމުގެ އުއްމީދު ދެންމެ އާވެގެން އެދިޔައީ. ދެން އެންމެ ފަހުން އަޅުގަނޑު ނިންމާލުމުގެ ގޮތުން މި ދަންނަވާލާނީ ވިލާ ކޮލެޖަށް 2021 ވަނަ އަހަރު ޖޮއިން ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އާ ފުރުސަތުތަކާ އަދި މިހާރު ހުރި ފުރުސަތުތައް އިތުރަށް މި ފުޅާ ދާއިރާއެއްގަ ތަނަވަސްވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންގެ މި އެޕްލިކޭޝަން ޕްރޮސެސް، ރެޖިސްޓްރޭޝަން ޕްރޮސެސް ވެސް ދެންމެ އަޑުއިވިގެން އެދިޔަ ގޮތަށް ވަރަށް ފަހި ގޮތަކަށް ކުދިންނަށް ފަސޭހަ ގޮތަކަށް މި ހުރީ. އެހެންވީމަ، މި ފުރުސަތުތަކުގެ ބޭނުން ހުރިހާ ބޭފުޅުން ހިއްޕެވުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްދެން، ވިލާ ކޮލެޖުގެ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ އިންޓޭކުގެ ޑެޑްލައިނަކީ އެޕްލިކޭޝަން ހުށަހެޅުއްވޭނެ އެންމެ ފަހުގެ ތާރީހަކީ އެއީ 19 ޑިސެމްބަރ 2020. މުޅިން އަލަށް ވިލާ ކޮލެޖަށް ޖޮއިން ކުރައްވާ ބޭފުޅުންނާ އަދި ވިލާ ކޮލެޖުގަ މީގެ ކުރީގަ ތަޖުރިބާ ކުރައްވާފަ ހުރި ބޭފުޅުން 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު ވެސް ވިލާ ކޮލެޖުން ފެނިގެން ދާނެ ކަމުގެ އުއްމީދާއެކު އަޅުގަނޑުމެން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.